އައްސަލާމު ޢަލައިކުމް. ޕްރޮފެސަރ އުގޭލާއެކު ވަގުތުކޮޅެއް މި ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި، އަދި އަޑުއައްސަވަން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ޕްރޮގްރާމާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު ޚަދީޖާ އަނަސް. އަޅުމެން ހަމަ ކޮންމެ ފަހަރަކުވެސް ޕްރޮފެސަރ އުގޭލް ރާއްޖެ ކުރައްވާ ދަތުރުފުޅުތަކަށް ޕްރޮފެސަރ އުގޭލް މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމަޔަށް ކޮންމެސް ކަމަކާ ގުޅޭ މައުލޫއަކަށް މިދަނީ މައުލޫމާތު ހިއްސާކުރަމުން. އުގޭލަކީ ރާއްޖެ ދުށް އެންމެ ތައުލީމީ އެއް ބޭފުޅާ. އެހެންކަމުން އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ފަޚުރުވެރިވާ ކަމެއް، އަދި އަޅުމެން ވަރަށް އުފާކުރާ ކަމެއް، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިފަދަ މައުލޫމާތުތައް އަޅުމެންގެ ޤައުމުގެ ދަރިޔަކު މެދުވެރިކޮށް ގެނެސްދެވުނު ދެވޭތީވެ. އެހެންކަމުން މިފަހަރުވެސް އަޅުމެން ޚާއްޞަ މައުލޫއެއް މިވަނީ ޕްރޮފެސަރ އުގޭލާއެކު ވަގުތުކޮޅެއް މި ޕްރޮގްރާމަށް ނަގާފަ. އަޅުމެން މިފަހަރު ވާހަކަ ދައްކާލާނެ މައުލޫއަކީ މޮޅު ކުއްޖަކަށް ވާނީ ކިހިނެއް؟ މޮޅު ކުއްޖަކަށް ކުއްޖާ ހެދުމަށްޓަކާ އަދި ކުއްޖާ ވުމަށްޓަކާ ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރަން އެބަޖެހޭ. ބެލެނިވެރިން މިވަނީ ދިރާސީ އަހަރު ފެށިފަ. ދިރާސީ އަހަރު ފެށިފަވާއިރުގަ ބެލެނިވެރިން ވަރަށް ބޮޑަށް އުއްމީދު ކުރާނެ ކަމެއް ތިމާގެ ކުއްޖާ މޮޅުވާނީ ކިހިނެއްކަން، ތިމާގެ ކުއްޖާ މޮޅު ކުރާނީ ކޮން ގޮތަކަށްކަން، މޮޅު ވީމަ ދެން ވާނެ ގޮތް ނުވަތަ މޮޅު ކުރަން ވަރަށް ބޮޑަށް ބޭނުންވާނެ. އެހެންކަމުން ވަރަށް ގިނަ ކަންތައްތަކާ އަޅުމެންގެ ބެލެނިވެރިން ވިސްނާނެ. އަދި ޚާއްޞަކޮށް ދަރިވަރުން ވެސް މިކަމާ ދޭތެރޭ ވަރަށް ވިސްނާނެ. އެއް ކުއްޖަކަށް ވުރެ އަނެއް ކުއްޖާ މޮޅުވުމަށް މަސައްކަތް ކުރާނެ. އަދި ކުއްޖާއަކީ މުޖުތަމަޢަށް ބޭނުން ހިފޭ ކުއްޖަކަށް ވުމަށްޓަކާ އެ ކުއްޖާ ވެސް މަސައްކަތް ކުރާނެ. އެހެންކަމުން ތިބޭފުޅުންނާ ހަމަޔަށް މި ވަގުތުކޮޅު އަޅުގަނޑު ޚާއްޞަކޮށްލާނީ މޮޅު ކުއްޖަކަށް ވުމަށްޓަކާ ކުއްޖާއަށް ކުރެވިދާނެ ކަންތައްތަކާ ގުޅޭ ގޮތުން ޕްރޮފެސަރ އުގޭލާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްލުމަށްޓަކާ. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިނގޭތޯ ވީޓީވީއަށް ވެސް އަދި މިތަނަށް ހާޒިރު ތިބި ހުރިހާ ކުދިންނަށް ވެސް. އަޅުގަނޑަށް މި ފުރުސަތު ލިބުނީތީ ހަގީގަތުގަ މި މޮޅު ކުއްޖަކަށް ވާން އަޅުގަނޑުގެ އަމިއްލަ ދިރާސާއާ އަދި މިހާތަނަށް ސައިންސްގެ އަލީގަ ކުރެވިފަ ހުރި ދިރާސާއެއް ބިނާކޮށް، ތި ކުދިންނަށް ކޮންމެސް ފިލާވަޅުތަކެއް ނުވަތަ ކޮންމެސް އެއްޗެއް އަޅުގަނޑު ކިޔާދޭން މި ފުރުސަތު ލިބުނީތީވެ. ދެން ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް މި ހީވެފަ އޮންނަނީ މޮޅު ކުއްޖަކަށް ވުމަކީ ނޫނީ މޮޅު މީހަކީ އެއީ ވަރަށް މޮޅު ސިކުނޑީގެ ވެރިއެކޭ. ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ހީވެފަ އޮންނަނީ ކޮންމެސް ކަހަލަ އާދަޔާ ހިލާފު ކަމެއް އެމީހާގެ ސިކުނޑީގަ ހުންނަން ޖެހޭނެ. ނޫނީ ކޮންމެސް އާދަޔާ ހިލާފު ގޮތެއް ހުންނަން ޖެހޭނެ. އެހެންނަމަވެސް، މި ސައިންސްގެ އަލީގަ ކުރެވިފަ ހުރި ދިރާސާތަކަށް ބަލާއިރު، މީ އަދި ހަގީގީ ވާހަކައެއް ނޫން. މީގެ ވަރަށް އަލިގަދަ މިސާލެއް މީ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އިނގޭ ދެއްތޯ އައިންސްޓައިން މީ ވަރަށް މޮޅު މީހެއްކަން. އައިންސްޓައިންގެ ސިކުނޑި ހުޅުވާފަ ސައިންސްވެރިން ތަހުލީލު ކުރި ތަހުލީލު ކުރުމުން މި އެނގެނީ އައިންސްޓައިން ސިކުނޑިއެކޭ، އަޅުގަނޑުގެ ސިކުނޑިއެކޭ، އަދި ތިން ކުއްޖެއްގެ ސިކުނޑިއެކޭ ވެސް އެއްވެސް ކަހަލަ ތަފާތެއް ނެތޭ. އެހެންވީމަ ދަންނަވަން މިއުޅޭ އެއްޗަކީ ހުރިހާ އިންސާނުންގެ ސިކުނޑި ވެސް މާތް ﷲ ބައްޓަންކޮށްފަ މި އޮތީ ހަމަ އެއްގޮތަކަށް ގާތްގަނޑަކަށް. އެހެންވީމަ ވަކި ސިކުނޑީގެ ކުޑަ ބޮޑު މިނަކުން ނޫނީ ސިކުނޑީގެ ވަކި ތަނެއްގަ ހުރި ގްރޭ މެޓާ ނުވަތަ ވައިޓް މެޓާއެއްގެ ސަބަބުންނެއް ނޫނޭ މީހާ މޮޅުވެގެން ދަނީ. އެއީ އެ މީހާ ސިކުނޑި ބޭނުން ކުރަން ދަސްކުރާ ގޮތުން ނުވަތަ ސިކުނޑި ބޭނުން ކުރާ ގޮތަކުންނޭ އަސްލު ހަގީގަތުގަ މި މޮޅު މީހަކަށް ނުވަތަ ދެރަ މީހަކަށް މީހާ ވެގެން ދަނީ. އެހެންވީމަ ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ބައެއް ޕޮއިންޓުތައް ހަގީގަތުގަ މި މޮޅު ކުއްޖަކު މޮޅުވާން ކުރެވިދާނެ ކަންތައްތައް. އެއީ އަޅުގަނޑުގެ އަމިއްލަ ދިރާސާގަ، އަޅުގަނޑު ވެސް ކިޔަވާ ކުއްޖަކަށް އުޅެފަ ހުރި މީހަކަށް ވެފަ، އަޅުގަނޑުގެ އަމިއްލަ ދިރާސާ ވެސް މީގަ އެބައިން. އަދި އޭގެ އިތުރުން ސައިންސްވެރިން މިކަމުގަ ކޮށްފަ ހުރި ދިރާސާތަކަށް ބަލާފަ، އަޅުގަނޑު ބޭނުންވަނީ ވަރަށް ތިލަކޮށް ޕޮއިންޓްތަކެއް ތިކުދިންނާ ހަމައަށް ފޯރުކޮށްދޭން. އިނގޭތޯ؟ މިގޮތުން މޮޅު ކުއްޖަކަށް ވާން އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ބޭނުންވަނީ ކޮންމެ ކަމެއް ކުރާއިރު، ކަމެއް ހާސިލް ކުރާއިރު އެބަ އޮންނަން ޖެހޭ ޕްލޭނެއް. މިސާލަކަށް އަޅުގަނޑުގެ އަމިއްލަ ދިރިއުޅުމުގެ ވެސް އަޅުގަނޑުގެ އެބައޮތް މި ކުރިއަށް އޮތް އެއް އަހަރު ތެރޭގަ އަޅުގަނޑު ކުރާނެ މަސައްކަތް ވަރަށް ރީއްޗަށް ޕްލޭނެއްގަ ލިޔެފަ އެބައޮތް އަޅުގަނޑު އޮތުގަ. އިނގޭތޯ؟ ހަމަ އޭގެ އިތުރުން އަޅުގަނޑުގެ އެބައޮތް ޕްލޭނެއް ކުރިއަށް އޮތް 5 އަހަރު އަޅުގަނޑު ކުރާނެ ކަންތައްތައް ވެސް ގާތްގަނޑަކަށް އަންދާޒާ ކޮށްފަ ލިޔެފަ އެބައޮތް. އިނގޭތޯ؟ ހަމަ އޭގެ އިތުރުން ކުރިއަށް އޮތް 10 އަހަރު އަޅުގަނޑު ކުރާނެ ކަންތައްތައް ވެސް އަޅުގަނޑު އެބައޮތް ޕްލޭނެއްގަ ލިޔެފަ އަޅުގަނޑުގެ ސިކުނޑީގަ އެބަހުރި. އެހެންވީމަ ތިކުދިން ވެސް މިސާލަކަށް ކަމެއް ކުރަންޏާ ތިކުދިން ބޭނުންވަނީ މިއަހަރު ނިމޭއިރު ނުވަތަ މީގެ 5 އަހަރު ނިމޭއިރު ވަރަށް ކާމިޔާބު، ވަރަށް މޮޅު ކުއްޖަކަށް ވާން. އެހެން ނޫންތޯ؟ އެހެންވީމަ އެކަމުގަ ތިކުދިން ފުރަތަމަ މި ބޭނުންވަނީ އަސްލު ހަގީގަތުގަ ޕްލޭނެއް. އިނގޭތޯ؟ އެ ޕްލޭން ތައްޔާރުކޮށް، އެ ޕްލޭނުގެ މޮޅުކަމަށް ވިއްދާގެން ހަގީގަތުގަ ތިކުދިންނަށް މޮޅުވާނީ ނުވަތަ ކާމިޔާބު ހާސިލް ކުރެވެނީ. އެންމެ ފުރަތަމަ ކަމަކަށް ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން މި ބޭނުންވަނީ މި ދަންނަވާ ޕްލޭން އެއީ ވަރަށް މުހިއްމު ކަމެކޭ. ކޮންމެ ޕްލޭނެއްގެ މާނައަކީ މި އަކުރުން އަކުރަށް އެއްޗެއްގެ ލިޔެފަ އޮތުމެއް ނޫން. ސިކުނޑީގަވެސް ޕްލޭނެއް އޮވެދާނެ. އެހެންނަމަވެސް ކޮންމެސް ކަހަލަ ޕްލޭނެއް ސިކުނޑީގަ އޮތުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ޕްލޭނެއްގެ ވާހަކަ ވިދާޅުވެއްޖެ. ޕްލޭނެއް ތައްޔާރު ކުރާނެ އެ ގޮތުގެ ވާހަކަ ވެސް ހުރިހާ ދަރިވަރުން ވެސް އެނގެން ބޭނުންވާނެ ކަންނޭނގެ. ކޮން ގޮތަކަށްތޯ މި ޕްލޭން އަތުރާލަން މި ޖެހެނީ؟ މީގަ ކޮންމެހެން ވަކި މި ސްޕެސިފިކް ގޮތެއް އަޅުގަނޑު ދަންނަވާކަށެއް ނެތިން. ބައެއް ކުދިން ހަމަ ޕްލޭން އެއްޗެއްގަ ލިޔެގެން ވެސް ގެންގުޅެފާނެ. އަނެއް ބައެއް ކުދިން އަމިއްލަ ސިކުނޑީގަ ވެސް ލިޔެގެން ފާނެ. އެހެންނަމަވެސް މީގެ މުހިއްމު ކަމަކީ ކުރީގަސް ދެންނެވިހެން މިސާލަކަށް އެއް އަހަރު ދުވަހަށް އަޅުގަނޑުމެން ޕްލޭނިން ހަދަންޏާ މި ކިޔަވާއިރު މި ކިޔަވާ ސަބްޖެކްޓްތައް އަޅުގަނޑުމެން އެބަޖެހޭ ނޯޓްކޮށްލަން. އެ ނޯޓުކޮށްފަ އެ ސަބްޖެކްޓްތަކުގެ މިހާރު ބައެއް ކުދިން މޮޅުވެދާނެ، ބައެއް ކުދިން ހިސާބު އިލްމަށް ވަރަށް މޮޅުވެދާނެ، ބައެއް ކުދިން ސައިންސަށް ވަރަށް މޮޅުވެދާނެ، ބައެއް ކުދިން ދަށްވެދާނެ މި ސަބްޖެކްޓްތަކަށް. އެހެންވީމަ ތިމާ މޮޅު ސަބްޖެކްޓްތަކަށް ވިސްނާފަ ދަށް ސަބްޖެކްޓްތަކަށް ބަލާފަ މިގޮތަށް އަސްލު މި ވަގުތުތަކެއް އެލޮކޭޓް ކޮށްލަން މި ޖެހެނީ އިނގޭތޯ. އެއަށް އެހެންވީމަ ދެން ވިސްނާނީ މިހާރު މިސާލަކަށް މިގޮތަށް ހަދާފަ ދުވާލު ކޮން ގަޑިއެއްގަތޯ ތިމަންނަ ކިޔަވަން ބޭނުންވަނީ. ހެނދުނު ގަޑީގަތޯ. މިސާލަކަށް އަޅުގަނޑަށް ވަރަށް ފަސޭހަ ހެނދުނު ފަތިސް ނަމާދު ކޮށްގެން މި އަލިވިލޭ މި ގަޑީގަ މި ދޭތެރޭގަ ލިބޭ ގަޑިކޮޅުގަ އެ ވަރަށް ހިތްގައިމު ގަޑިކޮޅެއް އަޅުގަނޑަށް އެއްޗިތައް ދަސްކޮށް، އެއްޗިތައް މި ދިރާސާކޮށް މި ކަހަލަ ކަންތައް ކުރަން. ދެން އެކި ކުދިންނަށް ތަފާތު ވާނެ އެކި ގޮތް. އެއީކީ މައްސަލައެއް ނޫން. ކޮންމެހެން ވަކި ގަޑިއެއް ކިޔަވާކަށް އޮންނާކަށް ނުޖެހޭ އިނގޭތޯ. އެހެންވީމަ ދަންނަވަން މިއުޅޭ އެއްޗަކީ މިގޮތަށް ޕްލޭންތަކެއް ހަދައިގެން ކިޔަވަން ބޭނުންވާ ގަޑި، އެ ގަޑީގަ އަބަދުވެސް ކިޔެވުން އެ ވަރަށް މުހިއްމު ކަމެއް. އެ ގަޑީގަ އެހެން ކަމެއް ނުކޮށް، އެ ގަޑީގަ ހަމަ ކިޔަވަން. ކިޔަވަން އެލޮކޭޓް ކޮށްފަ އޮންނަ ގަޑީގަ ހަމަ ކިޔެވުން ވަރަށް މުހިއްމުވާނެ އިނގޭތޯ. ދެން ހަމަ އެގޮތަށް ދެން މި މިސާލަކަށް މޮޅު ސަބްޖެކްޓެއް، ތިމާ މޮޅު ސަބްޖެކްޓެއް ހުރިޔާ ކޮންމެހެން އެހާ ބައިވަރު ވަގުތު އެޔަކަށް ހޭދަކުރާކަށް ނުޖެހޭނެ. އެގޮތަށް ޓައިމްތައް ބަހާލައިގެން ކުރިއަށް ގެންދިޔުން އަސްލު މީގެ އެންމެ މުހިއްމުވާނީ. ދެން ހަމަ އެއާ އެއްގޮތަށް ހުންނާނެ ސްކޫލްގެ ހޯމްވޯކްތައް ވެސް، ހޯމްވޯކްތައް ވެސް ހަމަ ވަގުތުތަކަށް ބަހާލައިގެން ކުރިއަށް ގެންދިޔުން ވަރަށް މުހިއްމުވާނެ. މިސާލަކަށް މި ބައެއް ދުވަސްތައް ހުންނާނެ ގިނަ ހޯމްވޯކްތައް، އަނެއް ބައެއް ދުވަސްތައް މަދު ހޯމްވޯކްތައް. އެހެންވެ މި ދަންނަވާހެން ބަހާލައިގެން، ތާވަލަކަށް ބަހާލައިގެން ކުރިއަށް ގެންދިޔުން މުހިއްމުވާނެ. އަޅުމެންގެ ރާއްޖޭގެ ސަގާފަތަށް ބަލާއިރުގަ ވަރަށް ބޮޑަށް ފާހަގަވެގެންދާ އެއްކަމެއް މި ދެނަމާދު ދޭތެރޭގަ ފިލާވަޅުތައް ދަސްކުރުން. އެއީ ވަރަށް ޚާއްޞަ ގަޑިއެއްގެ ގޮތުގަ މި އެ ގަޑިއަކީ ދެން ކިޔަވަން އިށީންނަން ޖެހޭ ވަގުތުގެ ގޮތުގަ އެއަށްވުރެ ލަސްވެގެން ނުވަތަ 11، 12 ޖަހާއިރުގަ އެ ގަޑީގަ އަރާމުކޮށްލާފަ 11، 12 ޖަހާއިރު ތެދުވެގެން ފިލާވަޅުތައް ދަސްކުރުން. އެއީ އެންމެ ބަލައިގަނެވޭ ކަމަކަށް ބައެއް ބެލެނިވެރިންނަށް ނުވާތަން ފެނިގެންދޭ. ކީކޭތޯ ވިދާޅުވާނީ؟ މިހާރު އޭގަ އަޅުގަނޑު ދަންނަވާނީ ވަކި ކޮންމެހެން ވަކި ގަޑިއެއް ނޯވޭ އިނގޭތޯ. އަނެއްހެން ފިލާވަޅު ދަސްކުރާކަށް ވަކި ގަޑިއެއް ނޯވޭ. އެކަމަކު ތި ވިދާޅުވާހެން މިހާރު އަޅުގަނޑުމެންގެ ސަގާފަތުގަ އޮންނަ ކަމެއް ވުމަކީ އެއީކީ މައްސަލައެއް ނޫން. އެންމެންނަސް ގަބޫލު ކުރެވޭ ގޮތަކަށް އެކަންތައް ކުރަންޏާމުން އެއީކީ މައްސަލައެއް ނޫން. ބޮޑަށް ހަމަ ރަނގަޅީ އެ ކުއްޖާއަށް އެންމެ ރަނގަޅު ގަޑި އެ ރަނގަޅު މާހައުލެއްގަ އެކަންތައް ކުރުން އިނގޭތޯ. މިހާރު މިސާލަކަށް ގޭގެ އެ ކަންތައްތައް ހުންނަ ގޮތުން މި ބައެއްފަހަރަށް ވަރަށް ކުއައިޓް ވެދާނެ ހެނދުނު ގަޑި، ނޫނީ ވަރަށް ކުއައިޓް ވެދާނެ މެންދުރު ގަޑި. އެހެންވީމަ މީގެ މުހިއްމީ އެ ވަގުތުތައް ބަހާލައިގެން އެ ކުއްޖަކަށް އެންމެ ފަސޭހަ ވަގުތެއްގެ އަސްލު މަސައްކަތް ކުރުން އިނގޭތޯ. ދެން އަޅުމެންނަށް ހަމަ ވަރަށް ގިނައިން ފެންނަ ކަމެއް މި ދަރިވަރުން ފިލާވަޅު ދަސްކުރުމާ އެކަންކަމާގެން މާ ބޮޑަށް އުޅެގެން ކުދިން ބަލިވާ ތަނާ މިފަދަ ކަންތައްތައް ދިމާވޭ. ކިހިނެއްތޯ މިކަންކަމުން އަރައިގަތުމަށް މި އަންނަ ޕްރެޝަރ ކުޑަކުރުމަށް ކުދިންނަށް އަމަލު ކުރެވޭނެ؟ މީގަވެސް ހަމަ ހަގީގަތުގަ އެއްކަލަ އަޅުގަނޑަށް ދެންނެވޭނީ މި ދަންނަވާ ހަގީގަތުގަ ޕްލޭނެއް ނެތި މަސައްކަތް ކުރާތީ އެހެން އެވަނީ އިނގޭތޯ. މިހާރު މިސާލަކަށް އަޅުގަނޑުމެންނަށް އެބައޮތް ދެއްތޯ މި ކަލަންޑަރު ވެސް ކުރިއަށް ލިބިފަ، އެގްޒާމް ޕީރިއަޑުތަކާ އެގްޒާމް ހުންނާނެ ދުވަސްވަރާ އަދި މި ޓެސްޓުތައް އަންނާނެ ދުވަސްވަރާ. އެހެންވީމަ އެގޮތަށް ޕްލޭނެއް ހެދިގެން މިހާރު ޓެސްޓުތަކަށް ދަސްކުރާނެ ދުވަސްތަކާ މިގޮތަށް އެލޮކޭޓް ކުރެވިފަ އޮތިއްޔާމަ އަޅުގަނޑަށް ހީވަނީ ޕްރެޝާއެއް ނާންނާނެ ކަންނޭނގެ. ގިނަ ފަހަރަށް މި ޕްރެޝާ ކޮންމެ ކަމެއްގައިވެސް އަސްލު ބޯ ހާސްވާގެން މިވަނީ ތިމާޔަށް ޕްރިޑިކްޓު ނުކުރެވޭ ކަމަކާ ދިމާވާތީ. އެހެންވީމަ އެގޮތަށް ވީހާވެސް ބޮޑަށް އެކަންތައް ޕްރިޑިކްޓް ކުރެވޭ ގޮތަށް ތާވަލް ކުރެވިއްޖެޔާމުން އެކަންތައް މަދުވާނެ. ދެން ބައެއް ކަންތައްތައް ހުންނާނެ މިހާރު ދުނިޔޭގަ އިންސާނަކު ދުނިޔޭގަ ދިރިއުޅޭއިރު ހުންނާނެ ބޯ ހާސްވާ ކަންތައްތައް. އެކަމަކު އެ ކަންތައްތަކުން ދުރުވާން އެންމެ ރަނގަޅު ގޮތަކީ މި ދަންނަވާހެން ރަނގަޅު ތާވަލެއް ހެދި ރަނގަޅު ޕްލޭނެއް އޮތުން އިނގޭތޯ. ދެން ހަމަ ތަފާތު މިޒާޖުގެ ކުދިން ތަފާތު ގޮތްގޮތަށް ކިޔެވުމުގެ ކަންތައްތައް ބައްޓަން ކުރަން ޖެހޭ ކުދިން މިއުޅެނީ. ހުރިހާ ކުދިންނަކީ އުގޭލް ފާހަގަކުރެއްވި ފަދައިން މި އެއް މިޒާޖެއްގެ ނުވަތަ އެއްވަރަކަށް ދަސްކުރެވޭނެ ކުދިންނެއް ވެސް ނޫން. ކިހިނެއްތޯ މި ތަފާތު ކުދިން ކަންތައްތައް ރާވާ ހިންގުމުގަ ކިހިނެއްތޯ އަމަލު ކުރަން މި ޖެހެނީ މޮޅު ކުއްޖަކަށް ވުމުގަ؟ ކުރީގަސް ދެންނެވިހެން ހަމަ އެ ކުއްޖަކު އެންމެ، އެ ކުއްޖަކަށް އެންމެ ރަނގަޅު ގަޑި ނުވަތަ އެ ކުއްޖަކު އެންމެ މި ކުރާ ހިތްވާ ދާއިރާއަކުން އެގޮތަށް އަސްލު މި އެ ކުއްޖަކަށް ކަންނޭނގެ އެ ފުރުސަތު ދޭންވީ މި އެ ތާވަލްތައް ބަހާލާ އެގޮތަށް ކަންތައްތައް ކޮށްލަން އިނގޭތޯ. ދެން އެހެންވީމަ މި އެހެންވީމަ އެ ޕޮއިންޓު ދެން ރަނގަޅު ދެއްތޯ. ދެން އަޅުގަނޑުމެން ކުރިއަށް ދަމާ އަނެއް ޕޮއިންޓު ދެއްތޯ. ދެން ކުރީގަސް ދެންނެވިހެން މި ފުރަތަމަ ޕޮއިންޓަކީ މި ދަންނަވާހެން ތާވަލަކަށް ބަހާލައިގެން ޕްލޭނެއް ހަދައިގެން ކުރިއަށް ގެންދިނުން. ދެވަނަ މުހިއްމު ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނީ މި އަޅުގަނޑުމެން މިސާލަކަށް މި ޝެޑިއުލްއެއް ނުވަތަ ތާވަލެއް ހެދިއްޖެޔާމުން އެއަށް ސްޓިކުވުން އިނގޭތޯ. އެއީ ވަރަށް މުހިއްމު ކަމެއް. ގިނަ ފަހަރަށް މި އަސްލު ހަގީގަތުގަ މި ފެއިލްވެގެން ދަނީ ކޮންމެ މީހަކު ވެސް ޕްލޭނެއް ހެދިދާނެ އެހެން ނޫންތޯ. އެކަމަކު އެއަށް ސްޓިކުވުމަކީ އެއީ ވަރަށް އުނދަގޫ ކަމެއް ގިނަ ފަހަރަށް އިނގޭތޯ. އެހެންވީމަ، މިހާރު މިސާލަކަށް މިއަދު ކުރަން ޖެހޭ ކަމެއް ހިތަށް އަރާފާނެ ތީ ދެން މާދަމާވެސް ކޮށްލެވިދާނެ. މާދަމާއަށް ބާއްވާނެ. އެކަމަކު ދެން މާދަމާ ކުރަން ޖެހޭ ކަމާ މިއަދު ކުރަން ޖެހޭ ކަމާ ދެބައި އެއްވަރެއް ދެން ވާނެ ގޮތަކީ ވަރަށް އުނދަގޫވާނެ. އެހެންވެ ދެން މަޑުމަޑުން އެއްޗިތައް ސްކިޕް ވަމުން، ސްކިޕް ވަމުން ގޮސް ދެން އެންމެ ފަހުން އެއްކަލަ ބޯ ހާސްވާވަރަށް މި ހޯމްވޯކްތަކާ، މާއްދާތަކާ އެއްޗެހި އައީމަ ދެން ވާގޮތަކީ ވަރަށް އުނދަގޫވާނެ. އެހެންވީމަ މީގަ ވަރަށް މުހިއްމު ކަމެއް މިދަންނަވާހެން އެ ދުވަހަކު ކުރަން ޖެހޭ ކަންތައްތައް ތާވަލުގަ ކުރެވިފަ ހުރި ކަންތައްތައް އެ ދުވަހުން އެ ދުވަހަށް ނިންމުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އިނގޭތޯ؟ ދެން މި ބައެއް ކުދިން ހަމަ ތި ވިދާޅުވި ފަދައިން އެއްފަހަރާ ވަރަށް ގިނަ ކަންތައްތައް ކުރަން މަސައްކަތް ކުރޭ. ވަރަށް ގިނަ އެއްޗެހި އެއްފަހަރާ އެއް ވަގުތެއްގަ ދަސްކުރަން ވެސް އެބަ މަސައްކަތް ކުރޭ. ކީކޭތޯ ވިދާޅުވާނީ؟ މީ ޕޮސިބަލް ކަމެއްތޯ؟ ނޫން، އެއްގޮތަކަށް ވެސް. މިހާރު އަޅުގަނޑުމެން މި ވަރަށް ދައްކާ ވާހަކައެއް މަލްޓި ޓާސްކިން، މަލްޓި ޓާސްކިން ކުރެވިދާނެ، ތިމަންނަ އެއްކަމަށްވުރެ ދެ ކަމެއް ކުރެވިދާނެ އެއްފަހަރާ. އެކަމަކު އެ ސައިންސްގެ އަލީގަ ދައްކަނީ ހަގީގަތުގަ އިންސާނާއަށް އެ ކުޅަދާނަ ކަމެއް ނޫން އިނގޭތޯ. ރަނގަޅަށް ކަމެއް ކުރުމަކީ. މިސާލަކަށް އަޅުގަނޑުގެ ދިރިއުޅުމުގަ އަޅުގަނޑު މަސައްކަތް ކުރާއިރު، އަޅުގަނޑު ދުވާލަކު އޮފީހުގަ މި ކުރަނީ ގާތްގަނޑަކަށް ދެތިން ކަމެއް އިނގޭތޯ. އެ ކަމެއް ކުރާއިރު އަޅުގަނޑުގެ ފޯނު ވެސް އޮންނާނީ ނިއްވާފަ، އަޅުގަނޑުގެ އެހެން ކަންތައްތައް ވެސް އޮންނާނީ މި ހަމަ ވަރަށް ހަމައަކަށް އެޅިފަ. އަޅުގަނޑު ކޮންސެންޓްރޭޓް ކުރާނީ 100% އެކަމަށް ފޯކަސް ކޮށްގެން އަޅުގަނޑު ކުރާނީ އިނގޭތޯ. އެހެން އެއްވެސް ކަމެއް ކުރާނީ. އެހެންވީމަ މި މަލްޓި ޓާސްކިން މި ކިޔާ އެއްޗަކީ އިނގިރޭސި ބަހުން ދަންނަވާނަމަ މިތެއް އެއީ. އެއްގޮތަކަށް ވެސް އަސްލު މަލްޓި ޓާސްކިން އެއީ ވޯކް ކުރާ އެއްޗެއް ނޫން. އެހެންވީމަ ހަގީގަތުގަ އަދި ފިލާވަޅުތައް ދަސްކުރާއިރު ބޮޑަށް އަސްލު ވަރަށް މުހިއްމުވާނެ މަލްޓި ޓާސްކިންއާ ދުރުވެ، ހަމަ އެ ފޯކަސް ކުރާ އެއްޗަކަށް. މިސާލަކަށް ފިޒިކްސް މާއްދާއެއް ކިޔަވަންޏާ ހަމަ ސީދާ އެ ފިޒިކްސްއަށް އެޔަށް ކޮންސެންޓްރޭޓް ކޮށްގެން، އޭގެ ހުރި ތިއަރީތައް ދަސްކޮށްގެން، އޭގެ ހުރި ޕްރެކްޓިކަލް އެގްޒާމްޕަލް ދަސްކޮށްގެން، ދެން ހަމަ އެ ޓެސްޓުގެ މި ފިލާވަޅުތަކާ އެހެން އެއްޗެހި ދަސްކޮށްގެން ހަމަ ކުރިއަށް ދާންވީ. ދެން ކެމިސްޓްރީ މިސާލަކަށް ދަސްކުރާއިރު ކެމިސްޓްރީ އެގޮތަށް. ނޫނީ މި ކޮންމެސް އެހެން މާއްދާއެއް ހަދާއިރު ހަމަ އެކަހަލަ ގޮތަކަށް މިދަންނަވާހެން ހަމަ އެއް ކަމަކަށް ކޮންސެންޓްރޭޓް ކޮށްގެން ގެންދިޔުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުމެންގެ ކުދިންގެ ހުންނަ އާދައެއް އަޅުމެންގެ ހަމަ ރާއްޖޭގެ އަދި އެހެނިހެން ތަންތަނުގެ ވެސް އެގްޒާމަށް ކައިރިވީމަ، ހަފްތާއަކަށް ވީމަ ހުރިހާ ފިލާވަޅެއް ދަސްކުރަން. އެމަ އުގައިލް ތި ވިދާޅުވަނީ މި އެގޮތަށް ކައިރި ކޮށްލާފަ އެއްފަހަރާ އެކަންތައްތައް ކުރަން ހަދައިގެން އޭގެ ރަނގަޅު ރިޒަލްޓް ނުނެރެވޭނެތޯ؟ ނުނެރެވޭނެ. އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ އެއްގޮތަކަށް ވެސް. މިހާރު ބައެއް ކުދިން ތިބޭ ދެން އަނެއް މި ދެތިން ދުވަހަށް ވީމަ ހުރިހާ އެއްޗެއް ހިތުދަސްކޮށްގެން ގޮއްސަ މި ޕޭޕަރުގަ ލިޔެލާ ކުދިން. އެ ހަގީގަތުގަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެ ކިޔެވުމެއް ނޫން އިނގޭތޯ. އެއީ ދެން ދެލިގަނޑު ހިތުދަސްކޮށްގެން ގޮއްސަ ކޮޕީ ކުރުން، މި އެހެން އެގްޒާމް ޕޭޕަރެއްގެ ކޮޕީ ކުރުން އެއީ. އޭގެ ބަދަލުގަ ހަމަ ކުރީގަސް އަޅުގަނޑު ފާހަގަކުރިހެން މީގެ އެންމެ މުހިއްމުވަނީ މި ދަންނަވާ ޕްލޭން. މި ޕްލޭންގެ ދަށުން ބަރާބަރަށް މަސައްކަތްކޮށްގެން ކޮންމެ ދުވަހަކުވެސް ފިލާވަޅުތައް ދަސްކުރަންޏާމު ވާގޮތަކީ އެގްޒާމަށް އަންނައިރަކު ނޯންނާނެ މާބޮޑު އެއްޗެއް ދަސްކުރާކަށް. ދެން ހަމަ ޖެހެނީ ކުޑަކޮށް ރިވައިޒް ކޮށްލަން. މިހާރު އަޅުގަނޑު ކުޑައިރު އަޅުގަނޑު ކިޔެވިއިރު ހަމަ ގިނައިން ހަދަނީ އެގޮތަށް. މި އަޅުގަނޑު އޯ ލެވެލް ހެދިއިރުވެސް ކޮންމެ ދުވަހަކު ހެނދުނު ހޭލައިގެން ވަކި ގަޑިއެއް އަޅުގަނޑު ހުންނާނެ ކިޔަވަން. އެ ގަޑީގަ ބޮޑަށް މި ދަސްކުރަނީ ހަމަ މި ޓީޗަރު ނުދެއްވާ ފިލާވަޅުތައް އަޅުގަނޑު ކުރީބައިގަ ދަސްކުރަން، ދަސްކޮށްގެން އެ ތައްޔާރުވެގެން، ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން އަޅުގަނޑު ހުންނަނީ. އެހެންވީމަ ދެން އެގްޒާމު ކައިރިވާއިރު، ޓެސްޓުތައް ކައިރިވާއިރު، ނޯވޭ މާބޮޑު އެއްޗެއް ދަސްކުރާކަށެއް އިތުރަކަށް. ބޮޑަށް ދެން ހަމަ ރިވައިޒް ކޮށްލަން ބޭނުންވަނީ އެއްޗެއް. ރިފްރެޝް ކޮށްލާ، ރިވައިޒް ކޮށްލައިގެން ދިޔާމަ އެގްޒާމުން އެ ހޯދަން ވަރަށް ފަސޭހަވާނެ. އެހެންވީމަ މަންމަމެން ފިލާވަޅު ދުރާލާ ދަސްކޮށްލަން ބުނީމަ ދަރިވަރުން ފަހުން ދަސްކުރަން ނުވަތަ ޓެސްޓު ކައިރިވީމަ ދަސްކުރަން އެއީ އެންމެ ރަނގަޅު ގޮތެއް ނޫންކަން އުގައިލް ފާހަގަކުރެވޭ. ދެން މޮޅު ކުއްޖަކަށް ވުމުގަ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ ފާހަގަކުރެވޭ އެއްކަމެއް މި އެ އުޅެނީ އުޅޭ ބަޔަކީ ކޮން ކަހަލަ ބައެއްކަން، އެ އުޅެނީ ކޮން ގޮތަކަށްކަން އެކަން ދެނެގަތުން. އެހެންނޫންތޯ؟ މި ހަގީގަތުގަ މި މޮޅު މީހުން އަބަދުވެސް އުޅޭނީ މޮޅު މީހުންނާ އެއްކޮށް އިނގޭތޯ. މިހާރު އަޅުގަނޑުވެސް ބަލަން މި އަޅުގަނޑު މި މިސާލަކަށް 10 ވަރަކަށް މީހުންގެ ތެރޭގަ އަޅުގަނޑު އުޅޭއިރު، އަޅުގަނޑު އެއީ އެ 10 މީހުންގެ ތެރެއިން އެންމެ މޮޅު މީހާ ވެއްޖެޔާމުން، އަޅުގަނޑު ބޭނުންވަނީ އަވަހަށް އެ މީހުންގެ ތެރެއިން ދުރަށް ދާން. އެއީ އަޅުގަނޑަކަށް ދެން އިތުރަކަށް މޮޅެއް ނުވެވޭނެ. އިނގޭތޯ؟ އެހެންވީމަ ދަންނަވަން މިއުޅޭ އެއްޗަކީ އަބަދުވެސް މި އަޅުގަނޑުމެންނާ އެއްކޮށް މި އުޅޭ ކްރައުޑް މީ ވަރަށް މުހިއްމު އެއްޗެކޭ. މިހާރު އިނގިރޭސި ބަހުން ވެސް އޮވޭ މި ހަރުބަހެއް މި "You are the average of five people around you" އޭ. އިނގޭތޯ؟ އެހެންވީމަ if you މި ކައިރީގަ ތިބޭ ފަސްވަރަކަށް މީހުން އަބަދުވެސް ވިސްނާ ގޮތަށް ތިމާޔަށް ވިސްނޭނީ. އެހެންވީމަ ރަނގަޅު މިސާލަކަށް ފިލާވަޅު ދަސްކުރާ ހިތްވާ ކުދިން، ކިޔަވާ ހިތްވާ ކުދިންނާ އެއްކޮށް އުޅުމަކީ އެ ވަރަށް މުހިއްމު ކަމެއް. ދެން އަޅުގަނޑުމެން ކިޔެވިއިރު އަޅުގަނޑުމެން ގެންގުޅޭ ވަރަށް ބޮޑު އާދައެއް އޮވޭ. އަޅުގަނޑަކީ ދުވަހަކުވެސް ޓިއުޝަނަށް ދިޔަ މީހެއް ނޫން ކިޔެވިއިރު. އިނގޭތޯ؟ ދުވަހަކުވެސް ޓިއުޝަނަށް ނުދަން. އަޅުގަނޑު ޓިއުޝަން ދޭން ދިޔައީ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ކުރާ ކަމަކީ ގްރޫޕް އެއްކޮށްގެން ގްރޫޕް ސްޓަޑީ ހެދުން. އެއީ ވަރަށް މުހިއްމު ކަމެއް. މިހާރު ގިނަ ފަހަރަށް ތިމާއަށް އިނގޭ އެއްޗެއް ތިމާއަށް އެނގޭކަން ޔަގީން ވާނީ އެހެން މީހަކަށް އޭތި ކިޔާދެވުނީމަ. އެހެންވީމަ، އަޅުގަނޑު މި ކުދިން ކާރިން އާދޭސްކޮށްގެން އައިސް އެ ކުދިންނަށް ކިޔާދޭން ވެސް ބޭނުން ކިޔަވާދޭން. އެ ވާގޮތަކީ އަޅުގަނޑަށް އޭރުން ވަރަށް ބައިވަރު އެއްޗެއް ދަސްވޭ. އެހެންވީމަ އެންމެ ރަނގަޅަށް ފިލާވަޅު ދަސްވާ ކަމަށް މި ވަނީ ހަގީގަތުގަ ދަސްކޮށްފަ ދެން ގޮއްސަ ކޮންމެސް އެހެން ކުއްޖަކަށް، އެހެން ނުދަންނަ ކުއްޖަކަށް ރަނގަޅަށް އޭނަ ފަހުމު ވާ ވަރަށް އޭތި ކިޔާދިނުން. އެއީ ވަރަށް މުހިންމު ކަމެއް. އެހެންމަ މިދަންނަވާހެން ތިވިދާޅުވިހެން އަސްލު ކައިރީގަ ތިބޭ މީހުން އެއީ ވަރަށް މުހިންމު ކަމެއް. ފިލާވަޅު ދަސްކުރާއިރުވެސް އަދި އެހެން ކަންތައްތައް ކުރާއިރުވެސް ކައިރީގަ ތިބޭ މީހުން ކުދިން ވަރަށް މުހިންމު އިނގޭތޯ. ދެން އަޅުމެންނަށް ހަމަ މޮޅު ކުދިންނާ އަދި އެވްރެޖް ކުދިންނާ ކްލާހެއްގަ މި އުޅެނީ. އުޅޭއިރުގަ އުގޭލް ފާހަގަކުރެއްވި މޮޅު ކުދިން މިސާލަކަށް އެއްކޮށް އުޅުން އެ ވަރަށް ރަނގަޅު ކަމެއް. ދެން މި އެހެން ބަލާއިރުގަ އެއްކަލަ އެވްރެޖް ކުއްޖާޔަށް މޮޅު ކުއްޖާގެ ފަރާތުން ކިހިނެއްތޯ އެހީތެރިކަން ފޯރުކޮށްދެވޭނީ؟ ބާކީކޮށްނުލާ. އާދެ، މިދަންނަވާހެން އަސްލު މޮޅު ކުއްޖާ ހަގީގަތުގަ އެވްރެޖް ކުއްޖާޔަށް ކިޔާދޭނީ އޭނައަށް އެނގޭ އެއްޗެހި އިނގޭތޯ. އޭރުން އެއްކަލަ މޮޅު ކުއްޖާޔަށް ޔަގީންކަން އެބަ ލިބޭ ތިމަންނައަށް ވެސް މީތި އިނގޭކަން އިނގޭތޯ. ދެން އޭގެ އިތުރަށް އެއްކަލަ އެވްރެޖް ކުއްޖާޔަށް އަނެއްކާ އިތުރު އެއްޗިތަކެއް ދަސްވެގެން މިދަނީ. އެހެންވީމަ މިއަށް ކިޔަނީ ވިން ވިން ސިޗުއޭޝަން އެއް ހަގީގަތުގަ އިނގޭތޯ. އެއީ ވަރަށް މުހިންމު ކަމެއް. މިދަންނަވާހެން އެ ކްރައުޑެއްގަ އެގޮތަށް ގްރޫޕް ސްޓަޑީ ހެދުމާ މިކަހަލަ މަސައްކަތް ކުރުމަކީ ވެސް އިނގޭތޯ. ދެން ހަމަ ކޮންމެ މީހަކު ވެސް އެމީހެއްގެ ގޮތުގަ ހުންނަން އެބަ ޖެހޭ. އެމީހެއްގެ ސްޓައިލްގަ ފިލާވަޅު ދަސްކުރުން ވެސް އަދި ކިޔެވުން ވެސް މިކަން މި އޮންނަނީ ކޮން ގޮތަކަށްތޯ މި ޕްލޭން؟ މިހާރު ދެން މި އަޅުގަނޑުމެންނަށް މިކަން ހީވެފަ އޮންނަނީ ކިޔެވުމަކީ ދެން ވަރަށް ބޮޑު ބުރައެކޭ. އަބަދު ފިލާވަޅު ދަސްކުރުމާ، ހޯމްވޯކް ހެދުމާ، ޓެސްޓު ހެދުމާ، މި ޓިއުޝަނަށް ދިއުމާ، މިއީ ދެން މި ލައިފަކީ. އެހެން ނޫންތޯ؟ މިގޮތަށް އަޅުގަނޑުމެންގެ ސިކުނޑި މި އޮންނަނީ އެއްކޮށް ކަހަލަ ގޮތަކަށް ބައްޓަން ކުރެވިފަ. ހަގީގަތުގަ އެއީ އެގޮތަށް އޮންނަން ޖެހޭ ކަމެއް ނޫން އިނގޭތޯ. މިހާރު އަސްލުގެ ގޮތުގަ ހަމަ ރަނގަޅު ދިރިއުޅުމެއް އުޅެން އެބަޖެހޭ. މިހާރު މިސާލަކަށް ނިދި ހަމަ ނުވަންޏަކާމުން ރަނގަޅަށް ފިލާވަޅު ކިތަންމެ ވަރަކަށް ފިލާވަޅު ދަސްކުރިޔަސް އެއްޗެއް ބޮލުގަ ހަރެއް ނުލާނެ. މިހާރު ނިންޖަކީ އެއީ ދުވާލު ތިމާ ދަސްކުރާ އެއްޗިއްސާ، ފެންނަ އެއްޗިއްސާ، އެހެނިހެން ހިނގާ ކަންތައްތައް އަސްލު ސިކުނޑީގަ ފައިލް ކުރާ ގަޑިއެއް. ސިކުނޑި އެންމެ އެކްޓިވްވާ އެއް ގަޑިއަކީ ހަގީގަތުގަ މި ނިދާ ގަޑި އިނގޭތޯ. އެހެންވީމަ ބައެއް ކުދިން އެއްކަލަ ނުނިދާ ތިބެ ފިލާވަޅު ދަސްކޮށްގެން ވެސް އެބަ ޓެސްޓު ހަދާ އިނގޭތޯ. އެއީ އަސްލު ހަގީގަތުގަ ކުރަން ޖެހޭ ކަމެއް ނޫން. ދެން އަނެއްކާ ނުނިދާ ތިބެ މި އެ ދުވަހުގެ ހޯމްވޯކް ހަދައިގެން ވެސް އެބަދޭ. ގޮއްސަ މި ސްކޫލަށް ވެސް އެބަދޭ. އެހެންވެ ދަންނަވަން އުޅޭ އެއްޗަކީ ހަގީގަތުގަ މީގެ މި ހުރިހާ ގޮތަކުން ވެސް އަސްލު ރަނގަޅު ދިރިއުޅުމެއް، ފާގަތި ދިރިއުޅުމެއް އަސްލު ބޭނުމޭ ހުރިހާ ކަމެއްގަ ވެސް. އެހެންވީމަ ތިމާގެ ނިދި ބެހެއްޓުން ބަހައްޓަން ޖެހޭ ގޮތާ، ކެއުން ބުއިން ބަހައްޓަން ޖެހޭ ގޮތާ، ހެލިފެލިވެ އުޅުން ބަހައްޓަން ޖެހޭ ގޮތާ، މި ހުރިހާ ކަމެއް ވެސް އަސްލު މި އެވްރެޖް ގޮތެއްގަ، ޖުމްލަ ގޮތެއްގަ ރަނގަޅުވާން ޖެހޭނެ. އެހެން ނޫނިއްޔަކާ އަސްލު މޮޅު ކުއްޖަކަށް ނުވެވޭނެ އިނގޭތޯ. ދެން ކޮން ގޮތަކަށް މި ލައިފްސްޓައިލް ބައްޓަން ކުރީމަތޯ މި ކިޔެވުން ތިމަންނަޔަށް ބުރަ އެއްޗަކަށް މި އިހުސާސް ކުރެވެނީ؟ އަސްލު ހަގީގަތުގަ ޕްލޭނެއް ނޯންނާތީ ކުރީގަސް ދެންނެވިހެން ކިޔެވުން ބުރަ އެއްޗަކަށް އިހުސާސް މި ކުރެވެނީ އިނގޭތޯ. އެ ޝެޑިއުލްތަކެއް ނެތި ހަމަ އެއްކަލަ ޓެސްޓު އައިމަ ޓެސްޓު ކައިރިވީމަ ޓެސްޓަށް ގޮއްސަ ނޫނީ ޓެސްޓަށް ދާން ތެޅިގަނެގެން ފިލާވަޅު ދަސްކުރުން މިކަހަލަ ގޮތަކަށް އޮންނާތީ ބޮޑަށް މި ދަންނަވަނީ. އެހެން ކުރީގަސް ދެންނެވިހެން މީގަ ބޭނުންވަނީ ތިމާގެ ލައިފް، އަނެއް މައިންބަފައިން ވެސް އަދި ކުދިން ވެސް މި ލައިފް އަސްލު ރަނގަޅަށް ބައްޓަން ކޮށްލަން މަސައްކަތް ކުރުން މީގަ ބޭނުންވަނީ. އެ ތާވަލްގަ ހަމައެކަނި ފިލާވަޅު ދަސްކުރުމެއް ނޫން، އޭގެ ތެރޭގަ ކާ ގަޑިތަކާ، ނިދާ ގަޑިތަކާ، ހެލިފެލިވެ އުޅޭ ގަޑިތަކާ، މި ހުރިހާ އެއްޗެއް ވެސް އަސްލު މި އެކުލެވޭ ގޮތަށް މި ތާވަލް ހެދުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މި ޕްލޭން ހެދުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ކިޔަވާ ކުއްޖެއްގެ ރަނގަޅު ނިންޖެއް ލިބުމަކީ ވެސް މުހިއްމު ކަމެއްކަން ފާހަގަކުރެވިފައި. އެގޮތަށް ވާއިރުގަ މި ކިޔަވާ ކުއްޖަކު މިސާލަކަށް ބައެއް ފަހަރު އަޅުމެންގެ ލައިފްސްޓައިލް ހުންނަ ގޮތުން ސްކޫލުން އައިސް ނިދާލާފަ ދެން އަނެއްކާ މިހާރުގެ ކަންތައްތައް ހުރި ގޮތަށް ބަލާއިރުގަ ހަމަ 11، 12 ޖަހާއިރު ކުއްޖާ ނިދާލާފަ އަނެއްކާ 6 ގަޑި 40 ފަހަކަށް ސްކޫލަށް ދާތަން އެބަ އާދެ. ކިހާ ވަރަކަށް ނިދި އެއްކޮށް ނިދުން ކިތައް ގަޑިއިރަށް މި ބައްޓަން ކުރަން އެބަ ޖެހޭތޯ ކިޔަވާ ކުއްޖެއް ނަމަ؟ މިހާރު މަދުވެގެން އަސްލު ކިޔަވާ ދަރިވަރަކު އަސްލު ޖެހޭނެ މަދުވެގެން 8 ގަޑިއިރު ނިދަން. މި ކޮންޓިނިއުސްކޮށް އިނގޭތޯ. އެއީ ރޭގަނޑު ދެން މީގަ ބޮޑަށް އަސްލު އެންމެ ރަނގަޅީ ހަމަ މި ރޭގަނޑު ނިދަން ޖެހޭ ގަޑީގަ ނިދުން އިނގޭތޯ. މިސާލަކަށް އަޅުގަނޑަކީ ހަމަ ވަރަށް ގަޑިއަށް ނިދާ މީހެއް އިނގޭތޯ. އަޅުގަނޑު 10 ޖަހާއިރު، އާންމުކޮށް ރޭގަނޑު 10 ޖަހާއިރު އަޅުގަނޑު ނިދާ އިނގޭތޯ. އަނެއްކާ ދެން ފަތިހު ފަތިސް ނަމާދަށް ހޭލައިގެން ދެން އިތުރު މަސައްކަތްތައް މި ކުރަނީ. އެހެންވީމަ އަޅުގަނޑުގެ ނިދި ހަމަ ބަރާބަރުވާނެ. އެހެންވީމަ މި ދަންނަވާހެން 8 ގަޑިއިރު މަދުވެގެން ހަމަ އެ ކޮންޓިނިއުސްކޮށް ނިދުމަކީ އެ ވަރަށް މުހިންމު ކަމެއް. ދެން އަނެއްކާސް އަޅުގަނޑުގެ ލައިފްސްޓައިލް އަޅުގަނޑު ބަލާއިރު މިސާލަކަށް އަޅުގަނޑު އާންމު ގޮތެއްގަ ބޭނުން ނުކުރާނަން އެލާމް ކްލޮކެއް އިނގޭތޯ. އެލާމް ކްލޮކެއް ނެތި އަޅުގަނޑު ނިދި ހަމަވީމަ އަޅުގަނޑު ހޭލަނީ އިނގޭތޯ. މާނަޔަކީ އެގޮތަށް އެ ލައިފްސްޓައިލް އެގޮތަށް ބައްޓަން ކުރެވިއްޖިޔާމުން ދެން ނުޖެހޭނެ އެލާމް ކްލޮކެއް ބޭނުން ކުރާކަށް ވެސް. ހަމަ ނިދާ ގަޑީގަ ނިދީމަ ހަމަ ރަނގަޅަށް ނިދި ހަމަވެގެން ހޭލެވޭނެ. އެހެންވީމަ އަސްލު ހަގީގަތުގަ ނިންޖަކީ އެ ވަރަށް މުހިންމު އެއްޗެއް އިނގޭތޯ. މި ފިލާވަޅު ދަސްކުރަން ވެސް އަދި އޭގެ އިތުރުން ފިލާވަޅު ސިކުނޑީގަ ހަރުލާ ބަހައްޓަން ވެސް އަސްލު ނިންޖަކީ ވަރަށް މުހިންމު އެއްޗެއް. ދެން ނިދި ހަމަ ނުވެ ސްކޫލަށް ދާ ކުއްޖާޔާ، ނިދި ހަމަ ވެގެން ސްކޫލަށް ދާ ކުއްޖާޔާ ހުންނާނީ އުނގެނުމުގަ ކިހާވަރެއްގެ ފަރަގެއް ހުރެދާނެތޯ؟ ވަރަށް ބޮޑު ފަރަގު ހުންނާނެ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ދެން މި ނަގާނުގަނެވޭނެ ފަހަރެއްގަ ހިތަށް އަރާފާނެ. އެކަމަކު ޝޯޓް ޓާމުގެ ފަހަރެއްގަ އެއްކަލަ މި ދަންނަވާހެން އެގްޒާމެއްގަ ގޮސް އެ ކުއްޖާ ކްރޭމް ކޮށްގެން ހުރިހާ އެއްޗެއް ދަސްކޮށްގެން ގޮސް އެގްޒާމެއްގެ ފަހަރެއްގަ މޮޅުވެދާނެ. އެހެންނަމަވެސް އޯވަރޯލްކޮށް އަޅުގަނޑު މި ދަންނަވަނީ އޯވަރޯލްކޮށް މޮޅު މީހަކަށް ނުވަތަ މޮޅު ކުއްޖަކަށް ވާން ބޭނުމިއްޔާމުން އޭނަގެ ނިދި ހަމަ ބަރާބަރަށް ހަމަކުރަން ޖެހޭނެ. އެހެން ނޫނީކާމުން އޭނައަކަށް އަސްލު ކުރިމަގުގަ މި ރަނގަޅު ފިއުޗާއެއް ނުލިބޭނެ އިނގޭތޯ. އަޅުމެންނަށް މިހާރު އެބަ ފެނޭ ބައެއް ކުދިން ހަމަ ވަރަށް މޮޅެތި ކުދިން އޯލެވެލްގެ ވެސް ރަނގަޅު ނަތީޖާ ނެރެގެން، އޭލެވެލްގެ ވެސް ރަނގަޅު ނަތީޖާ ނެރުމަށް ފަހުގަ މަސައްކަތު މާހައުލަށް ނިކުމެ، އަޅުމެން އެ ކުއްޖެއްގެ ގައިން އެކަން ނުފެންނަ ތަން އެބަ އާދޭ. މީ ކީއްވެގެން ދިމާވާ ކަމެއް ކަމަށްތޯ ގަބޫލުކުރައްވަނީ؟ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް މި ވާގޮތަކީ އަޅުމެން މިހާރު މި ކަރިކިއުލަމާ މި އެއްޗިތައް ބައްޓަން ކުރެވިފަ އޮންނަ ގޮތުން ބޮޑަށް ހަމަ މި ދެވެނީ އެއްކަލަ ފިލާވަޅު ދަސްކޮށްގެން ގޮސް، ފިލާވަޅު އެގްޒާމެއްގަ ހަދާގެން އެ އެގްޒާމުން އޭ ސެޓެއް ހޯދުން. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް މި ދިރިއުޅުމުގެ ބައެއް ކަންތައްތަކުގެ މިސާލަކަށް ވަރަށް މުހިއްމު ކަމެއް ކްރިޓިކަލް ތިންކިން އެއީ. ކްރިޓިކަލް ތިންކިންއަކީ އެއީ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން ކުލާހުގަ ކިޔަވާދޭ އެއްޗެއް ނޫން، އެ ސަބްޖެކްޓެއް ގޮތުގަ ކިޔަވާދޭ އެއްޗެއް ނޫން. ހަގީގަތުގަ މި ކިޔަވާ ނިމިގެން ވަޒީފާއަކަށް ދާއިރު އެންމެ މުހިއްމު އެއް ކަންތައްތައް މި ކްރިޓިކަލް ތިންކިންއަކީ. އެއީ މިސާލަކަށް ތިމާއަށް ދިމާވާ ކަންތައްތައް ތިމާ ހައްލުކޮށްލާނީ ކިހިނެއްތޯ، ކޮންކަހަލަ ސުވާލުތަކެއްތޯ ކުރާނީ އެކަން ހައްލުކުރަން. އެކަހަލަ ކަންތައްތައް އެއްގޮތަކަށް ވެސް ކިޔައެއް ނުދޭ. އިނގޭތޯ؟ ދެން މީހުންނާ މުއާމަލާތް ކުރަން ޖެހޭ ގޮތް. މިހާރު އެންމެ މުހިއްމު އެއްކަމަކީ، ކިޔަވާ ނިމިގެން ގޮސް ވަޒީފާއަކަށް ދާއިރު ވަރަށް ބައިވަރު ތަފާތު މީހުންނާ އަބަދުވެސް ދިމާވާނެ. އެކި މިޒާޖުގެ މީހުންނާ. އެންމެން ތިމާ ސިކުނޑީގަ ހީކުރާ ކަހަލަ މީހުންނެއް ނޫން އެންމެންނަކީ. ބައެއް މީހުން ރުޅިގަދަވެސް ވާނެ. ބައެއް މީހުން އަނެއްކާ ރުޅި މަޑު، މި ތަފާތު މިޒާޖުތަކުގެ މީހުން އުޅެނީ. އެހެންވީމަ އެކަހަލަ މީހުން ދަނެގަނެ، އެކަހަލަ މީހުންނާ މުއާމަލާތްކޮށް، އެކަހަލަ މީހުންނާ އެއްކޮށް އުޅެން ވެސް އެބަ ދަސްކުރަންޖެހޭ. މިކަހަލަ ބައިވަރު ކަންތައްތައް އަސްލު ހަގީގަތުގަ އެބަ މަދުވޭ އަޅުގަނޑުމެންގެ މި ކަރިކިއުލަމްއިން މި މަދުވޭ. އެއީ ހަގީގަތުގަ މީގެ ބޮޑު މައްސަލައަކީ އިނގޭތޯ. ދެން ހަމަ ދަރިވަރުން މި ޕްލޭންތައް ކުރެވިގެން ސްކޫލްގެ ކަންތައްތައް ހަމަވެ، މޮޅު ކުއްޖަކަށް ވާން މަސައްކަތް ކުރާއިރުގަ، ގޭ ތެރޭގަ މި ހުންނަ ކަންތައްތައް ދަސްކުރުމާ، ގޭ ތެރޭގެ މަސައްކަތު މާހައުލުގަ ވަގުތުތައް ހޭދަކުރުމަކީ ހަމަ މޮޅު ކުއްޖެއްގެ ގައިން ކިހާވަރަކަށް ފެންނަން ޖެހޭ ކަމެއްތޯ؟ ހަގީގަތުގަ ވަރަށް ބޮޑަށް ވެސް އިނގޭތޯ. އަދިވެސް އަޅުގަނޑުމެން މި ގިނަ ފަހަރަށް މި އަޅުގަނޑުމެން މައިންބަފައިން ވެސް މި ވިސްނާ ގޮތަކީ ދަރިފުޅު ކިޔަވާ ކުއްޖަކަށް ވެއްޖެޔާމުން، ހާއްސަކޮށް މި ބޮޑު މި އިމްތިހާނަކަށް ތައްޔާރުވާ ކުއްޖަކަށް ވެއްޖާމަ އެކުއްޖާ ދެން އެއްވެސް ކަމެއް ކުރާކަށް ނުޖެހޭނެ. ހަމަ އެކުއްޖާގެ ކަމަކީ އަބަދު 24 ގަޑިއިރު ފިލާވަޅު ދަސްކުރުމޭ. އެކަމަކު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެ ކޮށްގެން ވާނެ ކަމެއް ނޫން. މިސާލަކަށް އަޅުގަނޑުގެ ދަރިން ވެސް ދެ، އަޅުގަނޑުގެ 18 އަހަރުގެ ދަރިއަކު އެންމެ މި އޭ ލެވެލް ހެދިއިރު ވެސް އޭނަ ބަރާބަރަށް ދިޔަ ރެސްޓޯރެންޓެއްގެ މަސައްކަތް ކުރަން. އިނގޭތޯ؟ ޕިއްޒާ އެކްސްޕްރެސްއެއްގަ އޭނަ ޕިއްޒާގެ މަސައްކަތް ކުރަން ދިޔަ. މާނައަކީ އަޅުގަނޑު ބޭނުމީ އަޅުގަނޑުގެ މި ދަރިފުޅު ހަމަ ރަނގަޅު ގޮތުގަ ބޮޑުކޮށްގެން އޭނައަކީ ޒިންމާދާރު މީހަކަށް ހަދަން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަށް ކޮންމެ ކުއްޖަކުވެސް އެބަ ޖެހޭ ގޭތެރޭގެ އެހެން ކަންތައްތައް ވެސް ދަސްކުރަން. އިނގޭތޯ؟ މިހާރު ގޭތެރޭގަ ނުހުންނާނެ ހަޑިކަމެއް. އިސްތިރިކުރުމަކީ އެ ހަޑިކަމެއް ނޫން، ކެއްކުމަކީ އެ ހަޑިކަމެއް ނޫން، މި ތަންތަން ސާފުކުރުމަކީ އެ ހަޑިކަމެއް ނޫން. އެހެންވީމަ އެ ހުރިހާ ކުދިން ވެސް ދަސްކުރަން ޖެހޭ ކަމެއް. މީގެ ދެން މިކަހަލަ ކަންތައްތައް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ސްކޫލުން ކިޔަވާ ނިމިގެން އޭ ލެވެލް ހަދާގެން ދެން ގޮސް މި ބޭރު ގައުމަކަށް މިސާލަކަށް މިދަނީ ގޮއްސަ މި ޔުނިވަރސިޓީއެއްގަ މި އުޅޭއިރު، ކިޔަވާ އުޅޭއިރު ހުރިހާ ކަމެއް ކުރަން ޖެހެނީ އަތުން. އިނގޭތޯ؟ އެހެން މީހަކު ނުހުންނާނެ ކޮށްދޭކަށް. މައިންބަފައިން ގިނަ ފަހަރަށް ކައިރީގަ ނުތިބޭނެ. އެހެންވީމަ އަމިއްލައަށް އެބަ ޖެހޭ ކަންތައް ކުރަން. އެހާ ހިސާބަށް ދާއިރަށް އެކަހަލަ ކަންތައްތައް ދަސްނުވެ އޮތިއްޔާމުން ދެން ވަރަށް އުނދަގޫވާނެ އެކަހަލަ ކަންތައްތައް. އަޅުގަނޑަށް ވެސް ކޮންމެސް ވަރަކަށް ދަތިވި އަޅުގަނޑު ފުރަތަމަ މާލޭގަ އުޅެފަ މި ޔޫކޭ ފުރަތަމަ ދިޔަ ދުވަސްކޮޅު. އެއީ އަޅުގަނޑު އޭރު އެހާ ބޮޑަކަށް ގޭތެރޭގަ މަސައްކަތް ކުރި މީހެއް ނޫން. އެހެންވީމަ ދެން ފުރަތަމަ މި ފުރަތަމަ ދުވަހު އަމިއްލައަށް ކައްކަން ވެސް ޖެހުނީ. ކައްކަން ޖެހުނީމަ ލިބުނީ ވަރަށް ބޮޑު ޝޮކެއް. ކިހިނެއްބާއޭ ކައްކާނީ؟ އެހެނަސް ވަރަށް އަވަހަށް ދަސްކޮށްފިން. އެކަމް މާނައަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ އަސްލު މި އާދަކާދަތައް ތަންކޮޅެއް އަދި ދަށްކޮށްނޭ މި އޮންނަނީ. އަދި ހާއްސަކޮށް އިމްތިހާނަކަށް ތައްޔާރުވާއިރު ވަރަށް ބޮޑަށް އެއްކަލަ ކުއްޖާ ރެސްޓްރިކްޓް ކޮށްގެން ގޮތަށް އުޅޭ. އޭގެ ބަދަލުގަ ހަމަ މިދަންނަވާހެން ކުރީގަސް ދެންނެވިހެން މި ޕްލޭނެއް ހެދިގެން މިގޮތަށް އަސްލު ކިޔެވުމުގެ މި މަރުހަލާ ކުރިއަށް ގޮސްޔާމުން މި އަޅުގަނޑުމެންނަށް ހަމަ ރަނގަޅު ނަތީޖާ ލިބޭނެ. އަދި އޭގެ އިތުރަށް މީހާ ކުއްޖާ ޒިންމާދާރު ކުއްޖަކަށް ވެސް ވެގެންދާނެ. ޒިންމާދާރު ކުއްޖަކަށް ވުމުގެ ވާހަކަ އަޅުމެން ދެކެވޭއިރުގަ ޖިންސްގެ ތަފާތުކަން ވެސް އެބަ އާދޭ ގޭތެރޭގަ. މި އަންހެން ކުއްޖާ މަސައްކަތް ކުރި ކަމުގަ ވީނަމަވެސް ފިރިހެން ކުއްޖާ ގޭތެރޭގަ އާއްމުކޮށް މި ކުރެވޭ މަސައްކަތްތައް ނުކުރުވާ އެ ކުއްޖާ ތައުލީމު އުނގަންނައިދީ މޮޅު ކުއްޖަކަށް ވެގެން މުޖުތަމަޢަށް ނިކުންނައިރުގަ އެ ކުއްޖާއާ ކުރިމަތިލާން ޖެހޭ ކަންތައްތައް ވެސް އެބަހުރި. ޖިންސު ތަފާތުވުމަކީ މި މޮޅު ކުއްޖަކަށް ވުމުގަ އަދި ގޭތެރޭގެ ކަންތައްތައް މި ދަސްކުރުމުގަ ތަފާތުކަން އަންނަން ޖެހޭ ކަމެއްތޯ ކިހިނެއްތޯ؟ އެއްގޮތަކަށް ވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަށް ތަފާތުކަން އަންނަން ޖެހޭ އެއްޗެއް ނޫން އެއީކީ. ދެން އަޅުގަނޑުމެންގެ ސަގާފަތުގެ އެބަހުރި ބައެއް ކަންތައްތައް މިސާލަކަށް އަންހެން ކުދިން ލައްވާ ގޭ ގޭތެރޭގެ މަސައްކަތް ކުރުން، އަދި ފިރިހެން ކުދިން އެހެން ކަންތައްތައް ކުރުން އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެން ހަމަ ހަމަހަމަ ކުރަން އެބަޖެހޭ. ފިރިހެން ކުދިން ވެސް އެބަޖެހޭ ހަމަ މިސާލަކަށް ނިދާ ހޭލާފަ އެނދުވެސް އަޅަން އިނގޭތޯ. އަދި ތަންތަން މި ކޮޓަރި ސާފު ކުރަން ވެސް ހަމަ ފިރިހެން ކުދިން ވެސް ޖެހޭނެ، ފާހާނާ ސާފު ކުރަން އެބަޖެހޭ. މީ ހަމަ އިންސާނުން ކުރަން ޖެހޭ ކަންތައްތައް. އެހެންވީމަ ފިރިހެން ކުއްޖެކޭ އަންހެން ކުއްޖެކޭ އޭގަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެއްވެސް ކަހަލަ ތަފާތެއް ނެތް. މިސާލަކަށް އަޅުގަނޑުގެ ހުރޭ މި ފިރިހެން ދެ ދަރިންނާ އަންހެން ދަރިފުޅަކާ. އެ މީހުންނަށް އަޅުގަނޑު އެއްވެސް ގޮތަކަށް ތަފާތެއް ނުކުރަން. މި ގޭގެ ބައެއް ދުވަސްދުވަހު ބައެއް ހަފްތާތަކުގަ އެ މީހުން ޖެހޭނެ ފާހާނާ ސާފު ކުރަން އިނގޭތޯ. އެހެން އެ މީހުންގެ ފާހާނާ ސާފު ކުރާ ދުވަސްވަރު ހަމަ އެ ދެ މީހުން އެއްކޮށް ބައިވެގެން ފާހާނާ ސާފު ކުރާނެ. ދެން އެ މީހުންގެ ކޮޓަރި އެ މީހުން ސާފު ކުރަން ޖެހޭނެ. ބައެއް ދުވަސްދުވަހު އެ މީހުން ޖެހޭނެ ކައްކަން ވެސް ގޭގަ. އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ނުކެއްކޭތީކީ ނޫނޭ. އަޅުގަނޑު ބޭނުންވަނީ އެ ކުދިން ލައްވާ އަސްލު ކައްކަން އެ ކުދިންނަށް އެއްޗިތަކެއް ދަސްކޮށްދޭން. އެހެންވީމަ އެއީ މި ދަންނަވާ އެއްޗަކީ. އުގޭލް ފައްޓަވަމުން ފާހަގަ ކުރެއްވި އެއް ވާހަކަ މި ސިކުނޑި އުފެދިފަވަނީ އެކި ކުދިން އެކި މިންވަރަށް އެކި ގޮތަށޭ. ނަމަވެސް އަޅުމެންނަށް ފެނިގެންދޭ ކުދިންގެ ސިކުނޑި ތަނަވަސް ކުރުމަށްޓަކާ މިވެނި ކަހަލަ ކާއެއްޗެއް ދިނުމާ، މިވެނި ގޮތަކަށް ކެއުން ބައްޓަން ކުރުމަށް ބެލެނިވެރިން މަޖުބޫރު ކުރާތަން ވެސް އާދޭ. މިވެނި ކަހަލަ ކާއެއްޗެއް ނޫނިއްޔާމު ނުދެވޭތަން ވެސް އާދޭ. ކީކޭތޯ މިކަމަށް ވިދާޅުވާނީ؟ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ވަކި ވައްތަރެއްގެ ކާއެއްޗެއް ކައިގެންނެއް މީހާގެ ސިކުނޑި އަނެއް މާ މޮޅުވެފަ މާ ދަށްވެފަ އެހެންނެއް ނުވޭ އިނގޭތޯ. ދެން ބައެއް ދިރާސާތަކުން އެބަ ދައްކާ މިސާލަކަށް މި އޮމެގާ 3، އަޅުގަނޑުމެން ވަރަށް ގިނަ ދަރިންނަށް ދޭ އެއްޗެއް އޮމެގާ 3 ނޫނީ ކޮންމެސް ވައްތަރެއްގެ ވިޓަމިންއެއް ދީގެން ސިކުނޑި މޮޅުކުރަން. ހަގީގަތުގަ ދިރާސާތަކުން އޭގެ މާބޮޑު އިފެކްޓިވް ކަންތައްތަކެއް ނެތް އިނގޭތޯ. އެހެން މީގެ އަސްލު އެންމެ މުހިއްމު ކަމަކީ ރަނގަޅު ކާނާ ކެއުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ރަނގަޅު ސިއްހަތަށް ފައިދާ ހުރި ކާނާ ކެއުން މީގެ އެންމެ މުހިއްމު އިނގޭތޯ. ހަމަ ސިއްހަތަށް ފައިދާ ހުރި ކާނާ ދެން ވަރަށް ބޮޑަށް ލިސްޓް ކުރެވިފަ އިންނާނެ. އަޅުގަނޑު ސިއްހީ ހަދިޔާއެއްގަވެސް މި ވާހަކަ ވަރަށް ސަރީހަކޮށް ބަޔާންކޮށްފަ. އެހެންވީމަ ސިއްހަތަށް ފައިދާ ހުރި ކާނާ ކެއުން އެއީ މުހިއްމު ކަމަކީ. ކޮންމެހެން ވަކި ވައްތަރެއްގެ ކާނާއެއް އަބަދު ކެއުން އެއީކީ ކޮންމެހެން ވަކި މުހިއްމު ކަމެއް ނޫން، ކުރަން ޖެހޭ ކަމެއް ވެސް ނޫން. މީގެ ބަދަލުގަ އަޅުގަނޑުމެން ހޯދަންވީ ސިއްހަތަށް، ކުއްޖާގެ ސިއްހަތަށް އެންމެ ރަނގަޅީ ކޮން ކަހަލަ ކާނާތަކެއްތޯ. އެ ކާނާ ގަވާއިދުން ގަޑިން ގަޑިއަށް ކެއީމަ ހަމަ މައްސަލައެއް ނޯންނާނެ. މާނައަކީ ސިކުނޑި ތަނަވަސް ކުރުމަށްޓަކައި ބުނުމަށް ފަހުގަ ބުނެ އެ ކާނާތައް ކޮންމެ ބޭނުން ކުރާކަށް ނޫން، ސިއްހަތު ރަނގަޅަށް ދެމެހެއްޓުމަށްޓަކައި އެހެންތޯ މި ކާނާތައް ކާނީ؟ އާދެ، ތި ވިދާޅުވިހެން އެއްގޮތަކަށް ވެސް މި ސިކުނޑި ރަނގަޅު ކުރާނެ ވަކި ކާނާއެއް މި ނުވަތަ މެޖިކް ޕިލްއެއް އަދިއެއް ނެތް. އެހެންވީމަ ކޮންމެހެން ސިކުނޑި ރަނގަޅު ކުރަންށޭ ކިޔާފަ ވަކި ވައްތަރެއްގެ ކާނާއެއް ކާކަށް ނުޖެހޭ. އެކަމަކު ސިއްހަތަށް، ދުޅަހެޔޮ ސިއްހަތެއްގެ ހުރުމަށް ކާންޖެހޭ ކާނާ ކުއްޖާ ކެއީމަ ހަމަ ބަރާބަރުވާނެ. ދެން އަޅުމެން މިހާ ހިސާބުން ތިކުދިންނަށް ފުރުސަތު ދޭނަން، ސުވާލެއް ކޮށްލަން ބޭނުންވާނަމަ. އަޅުގަނޑުގެ ނަމަކީ މަރިޔަމް ލުބާ އަބްދުﷲ. އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުންވީ، މިހާރު ކިޔަވާއިރު ކޮން ޓެކްނިކްސްތަކެއްތޯ ބޭނުން ކުރުން ރަނގަޅީ؟ މިހާރު އެބަ ބުނޭ ފްލޭޝް ކާޑްސް ރަނގަޅޭ، މި ބުނޭ ހައިލައިޓް ކުރުން ރަނގަޅޭ، އެގޮތަށް އަޅުގަނޑު އަހާލަން ބޭނުންވީ. އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް. ކޮންކަހަލަ ޓެކްނިކެއްތޯ އަސްލު ކިޔަވާއިރު ބޭނުން ކުރަން ޖެހެނީ؟ މީގަވެސް ހަމަ އަޅުގަނޑު ދަންނަވާނީ މީ އެއީ ޕާސަނަލް ޕްރެފަރެންސެކޭ އިނގޭތޯ. މިހާރު ބައެއް ކުދިންނަކީ ވަރަށް ވިޝުއަލް ކުދިން. އޭގެ މާނައަކީ، މިސާލަކަށް އަޅުގަނޑަކީވެސް ވަރަށް ވިޝުއަލް މީހެއް. އެހެންވީމަ އަޅުގަނޑަށް ބޮޑަށް ޑައިގްރާމް އެއްޗެހި ކުރަހައިގެން ނޫނީ މައިންޑް މެޕް ހަދައިގެން އަޅުގަނޑަށް ފަސޭހައޭ އެއްޗިތައް މި ވިސްނާ ދަސްކުރަން. ބައެއް ކުދިން ހަމަ ނޯޓްސް ނަގައިގެން ލިޔެގެން ވެސް މިސާލަކަށް އެއްޗެއް ކިޔާފަ އޭތި އަލުން ލިޔެގެން ވެސް ބައެއް ކުދިންނަށް ފަސޭހަވާނެ. އެހެންވީމަ އެ ކުއްޖަކަށް އެންމެ ފަސޭހަ ގޮތް. ދެން އެކަމަކު މީގެ ވަރަށް މުހިއްމު ކަމެއް ޓެސްޓު ކައިރިވާއިރު ކޮންމެސް ވަރަކަށް ފްލޭޝް ކާޑުތައް ހަދައިގެން އެ ނޯޓް ސަމަރައިޒް ކުރުން ހަގީގަތުގަ މީގެ މުހިއްމު ކަމަކީ އިނގޭތޯ. އެހެންވީމަ މި ފިލާވަޅުތައް ދަސްކޮށްފަ އަޅުގަނޑު އާންމުކޮށް ކުރާ ކަމެއް މިސާލަކަށް ފޮތެއް ކިޔަސް އެ ފޮތުގަ ހުރި މައިގަނޑު ވާހަކަ އެއްޗެހިތައް އަމިއްލަ ސިކުނޑިން ލިޔުން އިނގޭތޯ. އެހެންވީމަ ފުރަތަމަ ދަސްކޮށްފަ، އެއްޗެއް ދަސްކޮށްފަ ވިސްނާނީ ތިމާ މި ދަސްވީ ކިހާވަރަކަށްތޯ. އެހެންވީމަ ދަސްވީ ވަރު މިސާލަކަށް ވަރަށް ކުޑަ ސަމަރީއެއް ގޮތަށް ލިޔެވިދާނެ. ނުވަތަ ސަމަރީއެއް ގޮތަށް ލިޔަން ބޭނުންނުވަންޏާމުން ކޮންމެސް ކަހަލަ ޑައިގްރާމެއް ވެސް ކުރަހާލެވިދާނެ. އެ ޑައިގްރާމުގަ ހުންނާނެ އެއްކަލަ އެ ކިޔެވި އެތީގެ އެސެންސް، އެ ދަސްކުރި އެތީގެ އެސެންސް ހުންނާނެ. އެހެންވީމަ އެއީ މީގެ މުހިއްމު ކަމަކީ. ކޮންމެހެން ވަކި ސްޕެސިފިކް ގޮތެއް ނޫން، ތިމާއަށް އެންމެ ފަސޭހަ ގޮތް. އެކަމު މި ދަންނަވާހެން ކޮންމެ އެއްޗެއްގެ ވެސް ކިޔަވާ ނިމިގެން އޭގެ ސަމަރީ، އޭގެ ހައިލައިޓް، ހައި ލެވެލް އަސްލު އޭގެ މި ސަމަރީ އަސްލު މީގެ މުހިއްމީ. ދެން އޭގެ ފަހުން އެ ސަމަރީ ވަރަށް ރަނގަޅުވާނެ އެހެން މީހަކަށް ކިޔާ ދޭން، ކިޔަވާ ދޭން ފުރުސަތު ލިބިއްޖިއްޔާމު. އޭރުން މި މިސާލަކަށް ކައިރީގަ ހުންނަ ކޮއްކޮއަކަށް ވިޔަސް ނޫނީ ރައްޓެއްސަކަށް ވިޔަސް އޭތި ކިޔާދެވިއްޖިއްޔާމު އޭރުން ފަހުމުވާނެ ތިމާއަށް އޭތި ދަސްވެފަ ހުރިވަރު. އަޅުގަނޑުގެ ނަމަކީ މުހައްމަދު އަލްތާފް. އުގޭލް ސަރ ބުނެވި ފަދައިން ޕްލޭނެއް ހަދާފަވެސް މި ސްޓިކް ކުރެވިދާނެ. އެކަމަކު ބައެއްފަހަރު ފަށައިގަންނަން އުނދަގޫ ވާކަމަށް އަޅުގަނޑަށް ފާހަގަކުރޭ. އެ ފަށައިގަތުން ފަސޭހަ ކުރެވެން ކޮން ކަމެއްތޯ ކުރެވޭނީ؟ ވަރަށް ރަނގަޅު ސުވާލެއް. ކިތަންމެ ވަރަކަށް ޕްލޭނިން ހަދާފަވެސް އެއަށް އަސްލު އަމަލު ކުރަން ފަށާގަންނަން ގިނަ ފަހަރަށް މީގެ އުނދަގޫވަނީ. މީގަ ދެން އަނެއް މި ޕްރޮކްރާސްޓިނޭޝަން ހަގީގަތުގަ މީގެ މައިގަނޑު މި އިނގިރޭސި ބަހުން ދަންނަވާނަމަ، އެ ފަހަށް އަސްލު މި ފަށާގަންނަން ވެސް މާދަމާ ނޫނީ މި އެހެން ދުވަހަކު ފަށާނީއޭ، ތީ ދެން ވަރަށް ފަސޭހަ ކަމެކޭ، އެކަހަލަ ގޮތަކަށް މި ލަސް ކުރެވޭތީ މައްސަލައަކީ. އެހެން ނޫންތޯ؟ އަޅުގަނޑު މީގަ ގެންގުޅޭ ކަމަށް މި ޓްރިކަކީ ވަރަށް ކުޑަކޮށް ފަށާގަތުން އިނގޭތޯ. އެ ބޮޑު ޕިކްޗާ ދުރުގަ ބާއްވާފަ ވަރަށް ކުޑަކޮށް ފަށާގަތުން. މިހާރު މިސާލަކަށް ފިޒިކްސްގެ ބޮޑު ފިލާވަޅެއް އޮތިއްޔާމުން އަޅުގަނޑު ހިތަށް އަރާނީ މިއަދު އަޅުގަނޑު ދަސްކުރާނީ ހަމައެކަނި ކިޔާނީ އޭގެ އެންމެ ޕެރެގްރާފެކޭ. ހިނގާބަލާށޭ އޭގެ އެންމެ ޕެރެގްރާފެއް ކިޔާލަން. ކިޔާލާފަ ނިންމާލާނީ. އިނގޭތޯ؟ އެހާ ހިސާބުން އެ ޕެރެގްރާފް ކީމަ އޭގެ ތެރޭ ވަދެވުނީ މަޑުމަޑުން. އިނގޭތޯ؟ ދެން މަޑުމަޑުން ވަދެވުނީމަ ދެން ވަރަށް ފަސޭހަވާނެ ދެން އިތުރު ޕެރެގްރާފްތައް ކިޔާގެން ކުރިއަށްދާން. އެހެންވީމަ މީގެ ހަގީގަތުގަ ސިކުނޑިއަށް ޓްރިކެއް މި ބޭނުން ކުރަނީ. އިނގޭތޯ؟ ވަރަށް ކުޑަކުޑަކޮށް ކޮންމެ ކަމެއް ފަށާގަތުން. ފަށާގެން ދެން އޭތި ބޮޑުކުރުން. ގިނަ ފަހަރަށް މިވާގޮތަކީ އެ ކަމުގެ ބޮޑުކަން ވިސްނިގެން ދެން އެއްކަލަ ފައްޓާނީ ކޮން ދިމާލަކުން ކަން ވެސް ނޭނގެނީ. އަދި މީގެ ވިސްނަންޖެހޭ ޕޮއިންޓެއް މީ ކޮން ދިމާލަކުންތޯ ފައްޓާނީ. ވަކި މުހިންމެއް ނޫން ކޮންމެ ދިމާލެއް ވެސް އިނގޭތޯ. ކޮންމެ ދިމާލަކުން ވެސް ފައްޓާގަންނަންވީ. ފައްޓާގަނެގެން ދެން އޭތި ކުރިއަށް ދިޔާމަ ދެން އެއްކަލަ މިސްވާ ޕޮއިންޓްތައް އައިސްގެން އެ ޖިގްސޯ ޕަޒަލް އަނެއް ހަމަވާނެ އިނގޭތޯ. އެހެންވީމަ އެ ވަރަށް މުހިންމު ކަމެއް މި ދަންނަވާހެން. މި ކޮންމެސް ހިސާބަކުން ފައްޓާގަތުން. ވަރަށް ކުޑަކޮށް ފައްޓާގަންނަން. ފައްޓާގެން ދެން އޭތި ބޮޑުކުރަމުން އެގޮތަށް ގެންދަން. އަޅުގަނޑު ނަމަކީ އައިޝަތު އިނާޝް. އަނެއް ކޮބާތޯ މެކްސިމަމް ގަޑިއަކީ ކިޔަވަން މެދު ނުކެނޑޭ؟ އާންމު ގޮތެއްގަ ފިލާވަޅު ދަސްކުރާއިރު މި ކޮންސެންޓްރޭޓް ކުރެވޭނީ ވަރަށް ކުޑަ އިރުކޮޅަކަށް އިނގޭތޯ. މިސާލަކަށް އަޅުގަނޑަށް ކޮންސެންޓްރޭޓް ކުރަނީ އެއްކަމަކަށް އެކައްޗަކަށް ވިސްނަން އަޅުގަނޑަށް ކޮންސެންޓްރޭޓް ކުރަނީ 10 ވަރަކަށް 15 ވަރަކަށް މިނެޓު އިނގޭތޯ. އެހެންވީމަ އޭގެ މާނައަކީ ފިލާވަޅު ދަސްކުރާއިރު އެންމެ ރަނގަޅުވާނީ 15 ވަރަކަށް 20އަކަށް މިނެޓު ކިޔަވާލަން އިނގޭތޯ. ހަމަ ކޮންސްޓެންޓްކޮށް ވަރަށް ކޮންސެންޓްރޭޝަން ހަމަ 100% އެ ދީގެން 20އަކަށް މިނެޓު ކިޔަވާލާފަ ދެން ބްރޭކެއް ނަގާނެ އިނގޭތޯ. ބްރޭކެއް އެކަމަކު އަނެއްކާ 20 މިނެޓު ނެގީމަ ކަމަކު ނުދާނެ. ބްރޭކު ނަގާނީ ގާތްގަނޑަކަށް 5 ވަރަކަށް 10 ވަރަކަށް މިނެޓު. މިސާލަކަށް މި ސައިތައްޓެއް ބޯލާ، ކޮފީ ތައްޓެއް ބޯލާ، ނޫނީ ކޮންމެސް ހިނގާލާ، ނޫނީ ކޮންމެސް ޓީވީ ބަލާ، ނޫނީ ކޮންމެސް ގޭމް ކުޅެލާ، އެކަހަލަ ކޮންމެސް ކަމެއް ކޮށްފަ އަނެއްކާ އެނބުރި އަންނަން ޖެހޭނެ ކިޔަވަން އިނގޭތޯ. އައިމަ ފަސޭހަވާނެ. އެހެންވީމަ މެކްސިމަމް އަޅުގަނޑު ދަންނަވާނީ 20އަކަށް މިނެޓް ކޮންސެންޓްރޭޓް ކުރާށޭ. ކޮށްފަ ދެން ބްރޭކެއް ނަގާށޭ. ނަގާފަ އެގޮތަށް ކުރިޔަށް ގެންދާނީ. މި 45 މިނެޓު، 40 މިނެޓަށް ވުރެ ގިނަ އެއްގޮތަކަށް ވެސް މި ކޮންސެންޓްރޭޓެއް ނުކުރެވޭނެ އިނގޭތޯ. އެހެންވީމަ އެންމެ ރަނގަޅު ގޮތަކީ މި ދަންނަވާހެން 20އަކަށް މިނެޓު ކޮންސެންޓްރޭޓް ކޮށްފަ ދެން ބްރޭކެއް ނަގާފަ ދެން ކުރިޔަށް ދިޔުން. މި އަޅުގަނޑުގެ ނަމަކީ ހަސަން އާލިފް. މި ސުވާލެއް ނޫން، އަނެއްހެން ދެކިލައްވާ ގޮތެއް ބަލާލަން. މި އަޅުގަނޑުމެންގެ ދިވެހި މުޖްތަމަޢުގަ ވަރަށް އާންމު ކަމެއް މި، ވަރަށް މޮޅެތި ކުދިން ގިނަ މުޖްތަމަޢެއް. އެކަމަކު ވަރަށް އާންމު ކަމެއް މި އެއްބައި ބެލެނިވެރިން އެބަ ދެކޭ މިސާލަކަށް އެބޭފުޅުން ބޮޑުވި މާހައުލު، އެބޭފުޅުން ބޮޑުވި ގޮތާ ބަލާ އެކުދިން ކައިރި އެބަ ބުނޭ ކޮންމެހެން މޮޅު މީހަކަށް، މާ މޮޅު މީހަކަށް ވާނެ ކަމެއް ނެތޭ، ރަނގަޅަށް ކިޔަވާ ރަނގަޅު ވަޒީފާއެއް. އެކުދިން ގައިގަ އެބަހުރޭ އެ ކެޕަބިލިޓީ ވަރަށް މޮޅު މީހަކަށް ވާން. އެކަމް އެކުދިންނަށް އެޅޭ ބެރިއާއެއް ދޯ އެ ދޭތެރޭގަ އެބޭފުޅުން އެގޮތަށް ދެކިލަން ކިހިނެއްތޯ މިއާ މެދު ދެކިލައްވަނީ؟ ވަރަށް، ވަރަށް ރަނގަޅު ކޮމެންޓެއް ނުވަތަ ވާހަކައެއް ތި. ހަގީގަތުގަ މިހާރު ގިނަ ފަހަރަށް މި އަޅުގަނޑުމެންނަށް ވެސް މި ނުވިސްނޭ އެއްޗަކީ ޒަމާން ބަދަލުވާކަން. މިހާރު އަޅުގަނޑުމެން އުޅުނު ޒަމާނަކު، މި ޒަމާނަކު ނޫން މިސާލަކަށް ތިކުދިން ތި އުޅެނީކީ. އަޅުގަނޑުމެން ކިޔެވި ޒަމާނުގަ މި ކިޔެވި ގޮތަކަށް ވެސް ނޫން ތިކުދިން ތި ކިޔަވަނީ. އެހެންވީމަ އަސްލު މީގެ މައިންބަފައިން ވެސް ވިސްނަން ޖެހޭ އެންމެ މުހިންމު ނުކުތާއަކީ މި ޒަމާން ބަދަލުވެގެން ދާއިރު ކުދިން ބޭނުންވާ ގޮތާ ކުދިންގެ ވަޒީފާގެ ފުރުސަތާ މި އެއްޗިސް ބަދަލުވާނެ. އެހެންވީމަ އަޅުގަނޑު އޭގަ ދޭން ބޭނުންވާ ޕޮއިންޓަކީ ނުވަތަ ނަސޭހަތަކީ ހަގީގަތުގަ އެކުއްޖާ ކިޔަވަން ބޭނުންވާ ދާއިރާއަކުން ނުވަތަ އެކުއްޖާ ކުރިއަށް ދާން ބޭނުންވާ ދާއިރާއަކުން އެކުއްޖާ ކުރިއަށް ދިޔުމުގެ ފުރުސަތު އަސްލު ހުޅުވާށޭ. ކޮންމެހެން މައިންބަފައިން ބޭނުންވާ ދާއިރާއަކުން ކުއްޖާ ކޮންމެހެން ދާކަށް ނުޖެހޭ. އެއީ މައިންބަފައިންނަކަށް ނޫން ކުއްޖާ ކިޔަވަނީކީ، އެހެންނޫންތޯ؟ އެ ކުއްޖާ ރަނގަޅު މީހަކަށް ވާން ނޫނީ އެ ކުއްޖާ ކިޔަވަން ޖެހެނީ. އެހެންވީމަ އަޅުގަނޑުމެން ކޮންމެހެން ނުޖެހޭ ވަކި ސްޕެސިފިކް ދާއިރާއެއް ދީފަ މި ދާއިރާއިންނޭ ދަރިފުޅު ކިޔަވަން ޖެހެނީ އެހެން ބުނާކަށް ނުޖެހޭ. މިސާލަކަށް އަޅުގަނޑުގެ ދަރިން ކިޔަވާއިރު އަޅުގަނޑު ދުވަހަކުވެސް އެހެން ކުއްޖަކާ ކައިރި ނުބުނަން މިވެނި ދާއިރާއަކުން ކުރިއަށް ދާށޭ، ނޫނީ މިވެނި ދާއިރާއަކުން މިވެނި އެއްޗެއް ކިޔަވާށޭ. އަޅުގަނޑަށް ސަޖެސްޝަން ދެވިދާނެ. މިސާލަކަށް މިވެނި ދާއިރާއަކުން ވަޒީފާގެ ފުރުސަތު އެބައޮތޭ މިހާރު، ނޫނީ މިވެނި ދާއިރާއަކުން ކިޔެވީމަ މިވެނި ކަހަލަ ކަމެއް ވެދާނެ. އެ ހަމައެކަނި ސަޖެސްޝަންތަކެއް އިނގޭތޯ. އެހެން ސަޖެސްޝަންއެއް ދެވިދާނެ. އެކަމަކު އޭގެ ބަދަލުގަ ވަރަށް ސްޕެސިފިކްކޮށް މި ދާއިރާއިންނޭ ކިޔަވަން ޖެހެނީ، މިއޭ ހަދަން ޖެހެނީ، އެކައުންޓިންއޭ ހަދަން ޖެހެނީ، ޑޮކްޓަރަކަށޭ ވާން ޖެހެނީ. އެހެން ކޮންމެހެން ވާކަށް ނުޖެހޭ. އެ ކުއްޖާއަށް އަސްލު އެންމެ ރަނގަޅު ދާއިރާއެއް ވިސްނައިގެން. ދެން ތިކުދިން ވެސް އަސްލު ވިސްނަންވީ އެގޮތަށް. މިހާރު ތިކުދިން ވެސް ހަމަ ވިސްނަންވީ ކޮބާތޯއޭ އެކި ދާއިރާތައް އެކްސްޕްލޯ ކުރަމުން އަބަދުވެސް ދާއިރު ތިކުދިންނަށް އެންމެ ރަނގަޅު ދާއިރާއަކީ ކޮބާތޯ. އިނގޭތޯ؟ އެ ދާއިރާއިން ކުރިއަށް ދާން ޖެހެނީ. ދެން މިހާރު ޒަމާން ބަދަލުވަމުން އަންނައިރު ވަރަށް ބޮޑަށް މިއޮތީ ސައިންސާ ޓެކްނޮލޮޖީގެ ޒަމާން. އެހެންވީމަ ގިނަ ކުދިން ބޭނުންވާނެ އެ ދާއިރާއަށް ވެސް ދާން. އަނެއްކާ އެހެން ނޫނީ ބައެއް ކުދިން ބޭނުންވާނެ އެހެން ދާއިރާތަކަށް ވެސް ދާން. އެއީކީ މައްސަލައެއް ނޫން. އެހެންވީމަ މި ދަންނަވާހެން ހަމަ އެ ކުއްޖަކަށް ފެންނަ އެންމެ ރަނގަޅު ދާއިރާ، އެކަމަކު ރަނގަޅަށް ދިރާސާ ވެސް ކުރަން ޖެހޭނެ އިނގޭތޯ. ރަނގަޅަށް ދިރާސާ ކޮށްފަ ރަނގަޅަށް އެދި ޓެސްޓް ވެސް ކުރަން ޖެހޭނެ. މިހާރު ކޮންމެސް ވަރަކަށް އެކަމާ ވިސްނާފަ ޓެސްޓް ވެސް ކުރަން ޖެހޭނެ އިނގޭތޯ. ޓެސްޓް ކޮށްފަ އެގޮތަށް މިހާރު އަޅުގަނޑު މީގެ މި މިސާލެއް ވެސް ދީފާނަން. އަޅުގަނޑާ މީގެ މި 5 އަހަރު ކުރިން ދިމާވި ކުއްޖެއް. އޭނަ މިހާރު ޔޫކޭގަ މި ޑިގްރީއެއް ހަދަމުން ދަނީ، ދިވެހި ކުއްޖެއް އިނގޭތޯ. އޭނަ އަޅުގަނޑު ކައިރިން އެހީ، މި އަޅުގަނޑު ގާތު އެހީ، ތިމަންނަ ބޭނުންވަނީ އެއާކްރާފްޓް އިންޖިނިއަރިން ހަދަންށޭ. އަންހެން ކުއްޖެއް އިނގޭތޯ. އަންހެން ކުއްޖެއް. އޭނަ އަޅުގަނޑު ކައިރި ދެންނެވީ ތިމަންނަ ބޭނުންވަނީ އެއާކްރާފްޓް އިންޖިނިއަރިން ހަދަންށޭ. ކޮބާ ހެއްޔޭ އެ ހިޔާލަކީ؟ އަޅުގަނޑު ދެންނެވީ ތި ހަމަ ވަރަށް ރަނގަޅު ދާއިރާއެކޭ، ކުރިއަށް ދާށޭ އިނގޭތޯ. ދެން ދާދި ފަހުން އަޅުގަނޑަށް އޭނަ ޔޫކޭގަ ހުރެފަ އޭނަ މެސެޖެއް ކޮށްފަ އޭނަ ބުނެފަ އިންނަނީ، ތިމަންނަ ކައިރި ވަރަށް ގިނަ މީހުން ބުންޏޭ އެއާކްރާފްޓް އިންޖިނިއަރިން ނަހަދާށޭ، ތީ އަންހެން ކުއްޖަކު ހަދަން ކަމުދާ އެއްޗެއް ނޫނޭ އިނގޭތޯ. އަޅުގަނޑު އެކަންޏޭ ބުނީ ތި ދާއިރާއިން ކުރިއަށް ދާން މި ކެރެންޏާމުން މި ޝައުގުވެރިކަން ހުރިއްޔާ ކުރިއަށް ދާށޭ. އެހެންވީމަ ތިމަންނަ ވަރަށް އުފާވޭ އަސްލު އަޅުގަނޑު އެދުވަހު އެގޮތަށް ނަސޭހަތް ދީފަ އެގޮތަށް ތިމަންނަ ކައިރި ބުނޭ. ތިމަންނަ އެންމެ ކުރާ ހިތްވާ ކަމޭ މީ، އެންމެ ކިޔަވާ ހިތްވާ މާއްދާއޭ މީ. އެކަމަކު އެކުއްޖާއިން ވަރަށް ގިނަ ގޮތްގޮތުން މީހުން ކިޔާދީފަ އޮތީ އަސްލު ތީ މީ ކުރިއަށް ދާން ބޭނުން ރަނގަޅު ދާއިރާއެއް ނޫނޭ. ތިޔަށްވުރެ މާ ރަނގަޅުވާނެ ކޮންމެސް އެހެން އަންހެން ކުއްޖަކާ ގުޅޭ ދާއިރާއަކުން ކުރިއަށް ދިޔައްޔާ އިނގޭތޯ. ޖިންސުގެ ތަފާތުކަމަކީ ދާއިރާތައް އިޚްތިޔާރު ކުރުމުގަ މި ބަލަންޖެހޭ ކަމެއްތޯ؟ އެއްގޮތަކަށްވެސް ބަލަންޖެހޭ ކަމެއް ނޫން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި 21 ވަނަ ގަރުނު، 21 ވަނަ ގަރުނުގަ އަޅުގަނޑުމެން މި ހަމަހަމަކަން އެބައޮތް ދެއްތޯ. އެހެންވީމަ ކޮންމެހެން ޖިންސު ތަފާތު ކުރުމަކީ އެއީކީ ކުރަން ޖެހޭ ކަމެއް ނޫން. މި ދެންނެވިހެން ކޮންމެހެން ސައިންސް ނޫނީ އިންޖިނިއަރިން މި ކަންތައްތައް، މި ސަބްޖެކްޓްތައް ނޫނީ އެކަހަލަ ވަޒީފާތައް އަދާކުރަން ޖެހެނީ ހުސް ފިރިހެނުންނެއް ނޫން. އަންހެން ކުދިން ވެސް އެބަ ޖެހޭ ކުރަން އެ ކަންތައްތައް. އެހެން އެއްގޮތަކަށް ވެސް އެ އޮންނަން ޖެހޭ ކަމެއް ނޫން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން. އަޅުގަނޑުގެ ނަމަކީ އަޙްމަދު ނިސާ. މީ އަނެއްހެން ސުވާލެއް ނޫން، ޕްރޮފެސަރ ދެކޭގޮތް ބަލާލަން. ބައެއް ބެލެނިވެރިން ކުދިން ޓެސްޓަކުން ނުވަތަ ވަކި މާއްދާތަކުން ދަށްވީމަ، އެ ކުދިން ކޮމްޕެއާކޮށް އަޅުވާ ކިޔާނެ އަވަށްޓެރި ކުއްޖެއް މާ މޮޅު ކުއްޖަކާ. މީތި ކޮންކަހަލަ އިފެކްޓެއްތޯ އޮންނާނެ ކުއްޖާ؟ އެ ކުއްޖާ މޯޓިވޭޓްތޯ ނުވަތަ ޑީމޯޓިވޭޓްތޯ ވާނެ؟ ހަމަ ހަގީގަތުވެސް ވާނީ ޑީމޯޓިވޭޓް. އެ ވާނެ ގޮތަކީ މިހާރު އެ ކުއްޖާއަކީ އެ އިންޑިވިޖުއަލްއެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް އެއްގޮތަކަށް ވެސް އެ ކުއްޖާ އެހެން ކުއްޖަކާ ކޮމްޕެއާއެއް ނުކުރެވޭނެ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު އެއްގޮތަކަށް ވެސް ކޮމްޕެއާ ކޮށްގެން ވެސް ނުވާނެ ހަގީގަތު އިނގޭތޯ. އެ ހަމަ މި އެ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނައިން ކުރެވޭ ކަމެއް އިނގޭތޯ. މިހާރު މީގަ ހަދަންޖެހޭ ގޮތަކީ ހަގީގަތުގަ މައިންބަފައިން އަސްލު ވިސްނަންވީ އެކުއްޖާ ޕޮޒިޓިވްކޮށް އުއްމީދީ ވިސްނުމެއް މީގަ ގެނެސްދޭންވީ. މިހާރު މި ބައެއްފަހަރަށް ސަބްޖެކްޓަކުން ފެއިލް ވުމަކީ އެއީކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަދި މައްސަލައެއް ވެސް ނޫން. މިހާރު ގިނަ ފަހަރަށް ކާމިޔާބު ލިބިފަ ތިބޭ މީހުންނަށް ހަމަ ފެއިލް ވެގެން ދެއްތޯ ކާމިޔާބު ލިބެނީ. މިހާރު އެ ކުއްޖާ އެ ސަބްޖެކްޓުން ފެއިލް ވީމަ އެ ކުއްޖާ ފިލާވަޅުތަކެއް ދަސްވެސް ވެދާނެ. ދެން އެހެންމަ އަދި ރަނގަޅުވެސް ވެދާނެ. އެހެންމަ އަދި ދެން ކައިރީގަ ހުންނަ އަވަށްޓެރި ކުއްޖާޔާ ނުވަތަ ރައްޓެހި ކުއްޖާޔާ ކޮމްޕެއާކޮށް އެހެން ހަދާކަށް ނުޖެހޭނެ. އެ ކުއްޖާއަށް އަސްލު އެންކަރޭޖް ކޮށްފަ، އެ ކުއްޖާ އުއްމީދީ ވިސްނުމެއް ކުރިއަށް ނެރެފަ، އެ ކުއްޖާ އެންކަރޭޖް ކުރަން ޖެހޭނެ އަސްލު. މި ވެދާނެ މިސާލަކަށް އެ ކުއްޖާ އެ މާއްދާއިން ފެއިލްވީ މާބޮޑަށް އެ ކުއްޖާ އެ މާއްދާތަކަށް ޝައުގުވެރިކަން ނެތީ ކަމަށް ވެސް. އެއީކީ ވެސް މައްސަލައެއް ނޫން. މި އެހެން މާއްދާތަކުން އެ ކުއްޖާ ކުރިއަށް ވެސް ދެވިދާނެ، އެހެން ރޮނގު ރޮނގުތައް ވެސް ހުންނާނެ ކުރިއަށް ދެވޭނެ. އެހެން އެއްގޮތަކަށް ވެސް މި ކޮމްޕެއާ ކުރުމަކީ އޮންނަން ޖެހޭ ކަމެއް ނޫން އެއްގޮތަކަށް ވެސް އިނގޭތޯ. އެ ބަލާކަށް ނުޖެހޭ އެހެން މީހެއްގެ ދަރިއެއް މޮޅޭ ތިމަންނަގެ ދަރިއަށްވުރެން. އެހެން ބަލާކަށް ނުޖެހޭ އިނގޭތޯ. ހަމަ އެ މީހެއް، އެ ކުއްޖަކު އިންޑިވިޖުއަލްއަކު، އެ ކުއްޖަކު ކުރިއަށް ދާން ބޭނުންވާ ދާއިރާއަކުން މި ކުރިއަށް ދާން އަސްލު ފުރުސަތު ދޭންވީ. ހަމަ އޭގެ އިތުރަށް މި ދަންނަވާހެން ތި ވިދާޅުވިހެން އަނެއްހެން ކޮމްޕެއާ ކުރާކަށް އަސްލު އެއްގޮތަކަށް ވެސް ނުވާނެ. ޑީމޯޓިވޭޓް ވުމުން ކުއްޖާއަށް ކުރާނެ ނޭދެވޭ އަސަރުތަކަކީ ކޮބައިތޯ؟ ދެން ޑީމޯޓިވޭޓްވުމުން މި ވާގޮތަކީ ކުއްޖާ އަސްލު މާޔޫސް ވަނީ އިނގޭތޯ. މި ފުރަތަމަ މާޔޫސް ވަނީ އެ ކުއްޖާ ހީވަނީ އެ ކުއްޖާގެ ނެތީކަން މި ކެޕޭސިޓީ ނުވަތަ ކެޕެބިލިޓީ ނެތީއޭ. ދެން އެ ކުއްޖާގެ ހުރި މައްސަލައެކޭ އެއީ. މި އެ ކުއްޖާ ވަރަށް ބޮޑު މީހަކު ނޫނީ ބޮޑެތި މީހުން މި ބުނަނީ އެ ކުއްޖާ މި ވަރަށް ދަށޭ، އެހެން ކުދިން މާ މޮޅޭ. އެހެންވީމަ އޭގެ ސަބަބުން އެ ކުއްޖާޔަށް މި ދިމާވެދާނެ ވަރަށް ބައިވަރު ކަންތައްތައް ހުރޭ. އޭގެ ސަބަބުން ނަފްސާނީ މައްސަލަތައް ވެސް ދިމާވުން އެކަށީގެންވޭ. އެހެންވީމަ ހަގީގަތުގަ އެ އެއްގޮތަކަށް ވެސް ކުރަން ޖެހޭ ކަމެއް ނޫން އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ހުސެން ނަވާޒް. މިހާރު އަޅުގަނޑުގެ ސުވާލަކީ، މިސާލަކަށް އަޅުގަނޑު ބޭނުންވަނީ އާ ބަހެއް ދަސްކުރަން. އާ ބަހެއް ދަސްކުރަން ފަށައިގަނެވޭނެ އެންމެ ފަސޭހަ މަގަކީ ކޮބައިތޯއޭ؟ އާ ބަހެއް ދަސްކުރަން ފަށައިގަނެވޭނެ އެންމެ ހަގީގަތުގަ އެ ބަހުގެ ހުންނަ ހަމަ އަނެއް އެ ބަހުން ވާހަކަ ދައްކަން ނޫނީ ލިޔަން ހަމަ ފަށައިގަންނަން ޖެހޭނެ. މި ވަރަށް ޕްރެކްޓިކަލް ގޮތަކަށް. މިހާރު ގިނަ ފަހަރަށް އަސްލު ބަސް ދަސްކުރާއިރު އަޅުގަނޑުމެން މި ވާ ގޮތަކީ ވަރަށް ތިއަރެޓިކަލް ގޮތަކަށް އަޅުގަނޑުމެން މި ފޮތް ކިޔައިގެން އޭގެ ހުންނަ ގްރެމާޔާ މި އެއްޗިތައް ފުރަތަމަ މި ދަސްކުރަނީ. އޭގެ ބަދަލުގަ ބަހެއް ދަސްކުރަންޏާ ހަގީގަތު ކުރަން ޖެހޭނެ ކަމަކީ އޭގެ ވަރަށް ޕްރެކްޓިކަލް ކަންތައްތައް ކުރަން ޖެހޭނެ. އެންމެ ފަސޭހަ ގޮތަކީ އެ ބަސް ދަންނަ މީހަކާ އެއްކޮށް އެހެން އެއްވެސް ބަހަކުން ވާހަކަ ނުދައްކާ ހަމަ ވާހަކަ ދައްކަން މަސައްކަތް ކުރުން. އިނގޭތޯ؟ ނޫނީ އެފަދަ މާހައުލަކަށް ގޮސް މިސާލަކަށް ޗައިނީސް ބަސް އެންމެ ފަސޭހައިން ދަސްކުރަން ވަންޏާ އެންމެ ރަނގަޅުވާނީ ޗައިނާ ބަސް ދަންނަ މީހަކާ ހަމަ ވާހަކަ ދައްކަން ފެއްޓުން، ނޫނީ އޭނާ މުއާމަލާތް ކުރަން ފެއްޓުން. އޭރުން އެންމެ އަވަހަށް ބަސް ދަސްވާނެ. އަޅުގަނޑަކީ ޢަބްދުﷲ ފައުޒާން. އަނެއް ފިއުޗާގަ އަނެއް އެންމެ ރަނގަޅު އަނެއް ފުޅާ ދާއިރާއަކަށް އޮތީ ކޮންކޮން ދާއިރާއަކަށްތޯ ކުރިއަށް އަރަން ދާން މަސައްކަތް ކުރަން؟ މިހާރު މީގަ ވިސްނާލަން ޖެހޭ ޕޮއިންޓަކީ، އަޅުގަނޑު ދެން ސްޕެސިފިކްކޮށް އެހެން ދާއިރާއެއް ކަނޑައަޅާކަށް ބުނާކަށް ނޭނގެ. އެކަމަކު އަޅުގަނޑު ދަންނަވާފާނަން މިސާލަކަށް މި އަޅުގަނޑުމެންގެ ދާއިރާއިން، އަޅުގަނޑުމެންގެ ދާއިރާއަކީ މި ކޮމްޕިއުޓަރ ސައިންސް، މި ދާއިރާގަ މި ވަރަށް ފުޅާކޮށް މި ދުނިޔޭގަ މި ކުރިއަށްދާނެ ދާއިރާ ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވޭ. މިސާލަކަށް އާޓިފިޝަލް އިންޓެލިޖެންސް، އެ ދާއިރާއަކީ މަސްނޫއީ ވިސްނުން، މި ދާއިރާއަކީ ވަރަށް ވަރަށް ފުޅާކޮށް ކުރިއަށްދާ ދާއިރާއެއް. ދެން އެހެންނަމަވެސް މީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެއްޗަކީ ކުރިމަގުގަ މި އަޅުގަނޑަށް މި ފެންނަނީ އެއްވެސް މާއްދާއަކުން ޑިގްރީއެއް ހަދައިގެން ގޮއްސަ ވަޒީފާއެއްގަ އެހާ ގިނަ ދުވަހު މީހުން ނުތިބޭތަން އެބަ ފެނޭ. އިނގޭތޯ؟ މި ވަޒީފާ ވަރަށް ގިނައިން މިހާރު ބަދަލު އެބަ ކުރޭ. އިނގޭތޯ؟ މިހާރު މިސާލަކަށް ޑޮކްޓަރުން ވެސް އެބަ ބަދަލު ކުރޭ. މި އެކައުންޓެންޓުންނަށް އެބަވޭ ގާތްގަނޑަކަށް 10 ވަރަކަށް އަހަރު ޑޮކްޓަރުކަން ކޮށްފަ ދެން އެކައުންޓެންޓުންނަށް އެބަ ބަދަލުވޭ. މި ޔޫރަޕުގެ ކަންތައްތައް ހިނގާ ގޮތް އަޅުގަނޑު މި ކިޔާދެނީ. އެހެންވީމަ، މި ހަގީގަތުގަ ކިޔަވާ އެއްޗިހި މި ތަންކޮޅެއް ޖެނެރަލްކޮށް ކަންނޭނގެ ކިޔަވަންވީ، އެ އޯޕަން މައިންޑެއްގަ ކިޔަވަންވީ އިނގޭތޯ. އެއީ އެ ދާއިރާ ބަދަލުވެދާނެ ކަމުގެ ފުރުސަތު އެބައޮތް. މިސާލަކަށް އަޅުގަނޑަކީ ފުރަތަމަ އަޅުގަނޑު ކިޔެވިއިރު އަޅުގަނޑަކީ އަޅުގަނޑު ކިޔެވި ހިސާބު އިލްމު. ދެން އަޅުގަނޑަކީ މެތެމެޓިޝަނެއް އޭރު މި ޕީއެޗްޑީ ހެދިއިރު. ދެން އަޅުގަނޑު މަސައްކަތް ކުރަން ފެށީ ކޮމްޕިއުޓަރ ސައިންސް ދާއިރާ. އިނގޭތޯ؟ ކޮމްޕިއުޓަރ ސައިންސަކީ ހަގީގަތުގަ މެތެމެޓިކްސް ނޫން، އެހެން ދާއިރާއެއް. އެކަމަކު މެތެމެޓިކްސްއާ ރިލޭޓެޑް ދާއިރާއެއް. އެ ކޮމްޕިއުޓަރ ސައިންސް އަޅުގަނޑު މި ދިރާސާ ކުރަން ފެއްޓީ. ދެން އޭގަ 10 ވަރަކަށް އަހަރު ފަހުން މިހާރު އަޅުގަނޑު މާބޮޑަށް އިންޓްރެސްޓް ހުންނަ އެއްޗެއް ކޮމްޕިއުޓަރ ސައިންސްގެ ވެސް ވަކި ބައެއް އާޓިފިޝަލް އިންޓެލިޖެންސް އިނގޭތޯ. އެހެންވީމަ މި ދަންނަވާ ކަހަލަ ވިސްނުން ގެންގުޅުން އެއީ ވަރަށް މުހިންމު ކަމެއް. ތިމާ މި ސީދާ ކިޔަވާ ދާއިރާ އެހާ ބޮޑަށް ފިކްސް ކުރުމަކީ ވެސް މިހާރު ރަނގަޅު ކަމެއް ނޫން. މި ޒަމާނުގަ އެ ދާއިރާ ބަދަލުކޮށްލަން ވެސް ޖެހިދާނެ ބައެއް ފަހަރަށް. އެހެންވީމަ އެކަމަށް ވެސް ވިސްނައިގެން ތަންކޮޅެއް މި އޯޕަން މައިންޑެއްގަ މި މަސައްކަތް ކުރުން އެ ވަރަށް މުހިންމު ކަމެއް. އަޅުގަނޑު ނަމަކީ އަޙްމަދު ޒަޔާން. މި އަޅުގަނޑު ސުވާލަކީ، ސްކޫލް ދައުރުގަ އިތުރު ހަރަކާތްތަކާ ކުޅިވަރާ ދޭތި ބެލެންސް ކުރާނީ ކިހިނެއް ހެއްޔޭ އެންމެ ރަނގަޅު ގޮތަކަށް؟ ބެލެންސް ކުރަން ހަމަ ކުރީގަސް ދެންނެވިހެން މި ތާވަލަކަށް މި ކަންތައްތައް ލައިގެން، މި ބަހާލައިގެން ކުރުން އޭގެ އެންމެ މުހިންމީ. މި ބައެއް ފަހަރަށް އެކަމަކު ކުއްޖާ މިސާލަކަށް ބޭނުންވެދާނެ ވަރަށް ބޮޑަށް ކުޅިވަރު ކުޅެން. އޭނަ ބޭނުންވަނީ ކެރިއާއެއް ގޮތަށް ކުޅިވަރު ވެއްޖެޔާމުން އޭނަ ބޮޑަށް ކޮންސެންޓްރޭޓް ކުރަން ޖެހޭނެ. ހަގީގަތުގަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ކުޅިވަރަށް އަސްލު މި ކުރިއަށް ދޭން ޖެހޭނެ. އެހެން ކުރީގަސް ދެންނެވިހެން މީގެ އެންމެ މުހިންމީ ކުރީގަ ދެންނެވިހެން މި ތާވަލަކަށް އެއްޗެތައް ބަހާލައިގެން އެ ބެލެންސް ކުރުން، އެ ކިޔަވާ ގަޑިތަކާ އެއްޗެއް ބަހާލައިގެން އަސްލު މި ބެލެންސް ކުރުން އަސްލު އެންމެ ރަނގަޅުވާނީ. ތިބުނީ ނޫންތޯ ތާވަލެއް ހަދާލާށޭ ދޯ. އެގޮތުން ދުވާލެއްގެ މައްޗަށް ޖުމްލަ ގޮތެއްގަ ކިޔެވުމަށް ހޭދަކުރުން އެންމެ ރަނގަޅީ ކިހާވަރެއްތޯ؟ މިހާރު އިތުރު ހަރަކާތްތައް ވެސް ލާފަ، އިތުރު ހަރަކާތްތަކަށް ކިހާވަރެއްތޯއޭ މަނި ހެލިފެލިވެ އުޅެންވީ ވެސް. މިހާރު އޭގަ ދެން ތަފާތުވާނެ ދެއްތޯ ކޮންމެ ކުއްޖަކުވެސް. އެހެން މިހާރު އަޅުގަނޑު ކިޔެވިއިރު އަޅުގަނޑު ދެން ހަނދާން އެބަހުރި އަޅުގަނޑު ގާތްގަނޑަކަށް މި ކިޔަވަން ފިލާވަޅު ދަސްކުރަން 4 ވަރަކަށް ގަޑިއިރު ދުވާލަކު މި ބޭނުންކުރަނީ އާއްމު ގޮތެއްގަ. އެއީ ކޮންމެ ދުވަހަކު ފިލާވަޅު ދަސްކުރަންޏާ 4 ގަޑިއިރަކީ ވަރަށް ވަރަށް ބައިވަރު އެހެން ނޫންތަ؟ 4 ވަރަކަށް ގަޑިއިރު އާއްމުކޮށް ސްކޫލުން ބޭރުން ހުންނާނީ ފިލާވަޅު ދަސްކުރަން ބޭނުން ކުރެވިފަ. ދެން އާއްމު ގޮތެއްގަ ހަވީރު ކޮންމެސް ކަހަލަ ކުޅިވަރެއްގަ ނޫނީ ކަހަލަ ގޮތަކަށް ދެން ވީކެންޑުގަ ތަންކޮޅެއް ކުޅިވަރުތައް ގިނަވާނެ. އެހެން އެކްސްޓްރާ އެކްޓިވިޓީސް ގިނަވާނެ. އެހެން އެކަހަލަ ގޮތަކަށް އަސްލު ބަހާލަން. ދެން އަޅުގަނޑު ދަންނަވާކަށް ނެތިން ވަކި ގަޑިއެއް. ބައެއް ކުދިން ކަލަ، ބައެއް ކުދިންނަށް މި ތަންކޮޅެއް އުނދަގޫވެދާނެ ފިލާވަޅު ދަސްކުރަން ގިނަ އިރު ނަގާފާނެ. އެހެން އެ ކުދިން ޖެހޭނެ ގިނަ އިރު މި ފިލާވަޅުގަ އުޅެން، ދަސްކުރަން އުޅެން. ދެން އަނެއްބައި ކުދިން އެހާ ގިނަ އިރު ނުޖެހޭނެ އުޅޭކަށް. އެހެން އެ ތަފާތު އެ ބެލެންސް ކުރުން އަސްލު މީގެ މުހިންމީ އިނގޭތޯ. އަޅުގަނޑު ވަރަށް މި ޝައުގުވެރިވާ ދާއިރާ އާޓިފިޝަލް އިންޓެލިޖެންސަކީ. އެހެންވީމަ އެ ދާއިރާއިން ކުރިއަށް ދާން މިހާރު ކޮން ރޫޓެއްތޯ ނަގަންވީ ނޫނީ ކޮން އެޑްވައިސެއްތޯ ދެއްވާނީ؟ އާޓިފިޝަލް އިންޓެލިޖެންސް ދާއިރާއިން ކުރިއަށްދާން ބޭނުމިއްޔާ އެންމެ ފުރަތަމަވެސް މި ރަނގަޅު މޮޅު މީހަކަށް ވާން ބޭނުމިއްޔާމުން ހިސާބު އިލްމު ދަސްކުރަން ޖެހޭނެ އިނގޭތޯ. ހިސާބު އިލްމަކީ އާޓިފިޝަލް އިންޓެލިޖެންސް، ކޮމްޕިއުޓަރ ސައިންސްގެ އެންމެ ބޭސިކް އިނގޭތޯ. އެހެންވީމަ އެންމެ ފުރަތަމަ ދަސްކުރަން ޖެހޭ އެއްޗަކީ ހިސާބު އިލްމުގެ އެންމެ ބޭސިކް އެއްޗިތައް ރަނގަޅަށް ފަރިތަވާން އެބަޖެހޭ އިނގޭތޯ ހިސާބު އިލްމަށް. ދެން އޭގެ ފަހުން ކޮންމެސް ކަހަލަ ކޮމްޕިއުޓަރ ސައިންސް، ކޮމްޕިއުޓަރ ޕްރޮގްރާމިން ލެންގުއޭޖްތަކެއް އެބަޖެހޭ ދަސްކުރަން. އެ މައްސަލައެއް ނެތް ކޮންމެ ލެންގުއޭޖެއް ދަސްކުރިޔަސް އިނގޭތޯ. ބޭނުންވަނީ ކޯޑިން ލެންގުއޭޖަށް ރަނގަޅަށް ދަސްކުރަން އިނގޭތޯ. ދެން އަދި އާޓިފިޝަލް އިންޓެލިޖެންސް ދާއިރާއިން ހަމައެކަނި ވިސްނީމަ މިހާރު މި ބައެއް މީހުން ހިތަށް އަރާނެ މި ހަމައެކަނި ކޮމްޕިއުޓަރ ސައިންސާ ހިސާބު ދަސްކުރީމަ އެ ނިމުނީއޭ. އެހެންނެއް ނޫން އިނގޭތޯ. މިހާރު ކުރިމަގުގަ އަސްލު ކުއްޖާ އެބަޖެހޭ އެހެން ގޮތްގޮތަށް އެހެން ބައިތައް ވެސް ދަސްކުރަން. މިސާލަކަށް ކުރީގަސް އަޅުގަނޑު ދެންނެވިހެން އެބަޖެހޭ ވަރަށް ބޮޑަށް ކޮމިއުނިކޭޝަން ސްކިލްސް ދަސްކުރަން އިނގޭތޯ. އެބަޖެހޭ ޕްރެޒެންޓޭޝަން ސްކިލްސް ދަސްކުރަން. މި ހުރިހާ އެއްޗެއް އެބަޖެހޭ. އެކަމު އެންމެ ބޮޑަށް މި އާޓިފިޝަލް އިންޓެލިޖެންސް ދާއިރާއިން ކުރިއަށް ދާން ބޭނުމިއްޔާމު ހިސާބު އިލްމާ ކޮމްޕިއުޓަރ ސައިންސް، ބޭސިކް ކޮމްޕިއުޓަރ ސައިންސް އެބަޖެހޭ އިނގެން އިނގޭތޯ. ހާޑްވެއާ، ސޮފްޓްވެއާ މީޗި އިނގެން އެބަޖެހޭ. އަދި އޭގެ އިތުރަށް ބޭސިކް މެތަމެޓިކަލް ޕްރިންސިޕަލްސްތައް އެނގެން އެބަޖެހޭ. ދެން ހަމަ މި ދެންނެވިހެން މި ހުންނަ ސޮފްޓް ސްކިލްސްތައް، މިސާލަކަށް ކޮމިއުނިކޭޝަން ސްކިލްސް، ރައިޓިން، ރީޑިން ސްކިލްސް، ޕްރެޒެންޓޭޝަން ސްކިލްސް، މީހުން ކުރިމަތީގަ ވާހަކަ ދައްކާ ޕްރެޒެންޓޭޝަން ދިނުމުގެ މި ސްކިލްސްތައް ވަރަށް މުހިއްމު. ސްޓްރެސްއާ އެންމެ އިފެކްޓިވްކޮށް ޑީލް ކުރެވޭނެ ގޮތަކީ ކޮބާ؟ ސްޓްރެސްއާ އެންމެ އިފެކްޓިވްކޮށް ޑީލް ކުރެވެނީ ފުރަތަމަ ވިސްނަންވީ ސްޓްރެސް އެ އަންނަނީ ކޮން ދިމާލަކުންތޯ ހޯދާ ބެލުން. ގިނަ ފަހަރަށް މީގެ މިވާގޮތަކީ އަސްލު ސްޓްރެސް އަންނަނީ ކޮން ދިމާލަކުންކަން ނޭނގޭތީ، އެ އެޓޭކު ކުރަން ނޫނީ އެ ޕްރޮބްލަމް ހޯދަން ނޭނގެނީ. އެހެންމަ އެ އަސްލު މި ހާއްސަކޮށް ވެދާނެ މީހަކު ބުނާ އެއްޗަކުން ނޫނީ ބުލީ ކުރާތީ، ނޫނީ ކޮންމެސް އެހެން ދިމާލަކުން ކޮންމެސް ސްޓްރެސް އަންނަނީ. އެހެން އެންމެ އޭގެ މުހިއްމީ ވަރަށް ޑީޓެއިލްކޮށް އަސްލު އެނަލައިޒް ކުރުން، އަސްލު މި ދިރިއުޅުމުގެ ހިނގާ ބައެއް ކަންތައްތައް ހިނގާފަ ޕިންޕޮއިންޓް ކުރަންވީ ކޮން ދިމާލަކުންތޯ މި ސްޓްރެސް މި އަންނަނީ. އެހެން އޭތި ޕިންޕޮއިންޓް ވެއްޖެޔާމުން ދެން ވަރަށް ފަސޭހަވާނެ އެ މައްސަލަ ހައްލު ކުރަން. އެހެން މިހާރު އައިންސްޓައިން ވެސް ބުނެފައި ވަނުންތޯ، މި އައިންސްޓައިންގެ މި ކޯޓެއްގަ އޮންނާނެ ބުނެފަ، ތިމަންނަ 90% މި ސްޕެންޑް ކުރަނީ އާއްމު ގޮތެއްގަ ޕްރޮބްލަމް އައިޑެންޓިފައި ކުރަންށޭ، ޕްރޮބްލަމް. އިނގޭތޯ؟ އެ ޕްރޮބްލަމްއަކީ ކޮބާތޯ އައިޑެންޓިފައި ކުރަންށޭ. ދެން 10% ސޮލިއުޝަން ލިޔަންށޭ. އިނގޭތޯ؟ އެހެން މި ޕްރޮބްލަމް އައިޑެންޓިފައި ކުރުން މީ އެންމެ މުހިއްމު، އެ ދިރާސާކޮށްގެން އައިޑެންޓިފައި ކުރުން އެންމެ މުހިއްމު ޕޮއިންޓް. އާދެ، އެހެންވީމަ އަޅުގަނޑު މި ނިންމާލަމުން އަޅުގަނޑު ބޭނުންވަނީ ކުޑަކޮށް މި އަޅުގަނޑު މި ދެއްކި ވާހަކަތައް މި ސަމަރައިޒް ކޮށްލަން އިނގޭތޯ. އެހެން އަޅުގަނޑު ފުރަތަމަ މި ފާހަގަކުރީ މި ކޮންމެ ކަމެއް ފަށައިގަންނައިރު ވެސް އަދި މޮޅު މީހަކަށްވާން ވެސް ކިޔެވުމުގެ ވެސް އަދި އެހެން ކަމެއްގަ ވެސް އަޅުގަނޑު އެބަ ޖެހޭ ރަނގަޅު ޕްލޭނެއް އޮންނަން. ކޮބާތޯ މި ތިކުދިންގެ މި ޕްލޭނަކީ 1 އަހަރު ދުވަހުގެ، 5 އަހަރު ދުވަހުގެ، 10 އަހަރު ދުވަހުގެ ޕްލޭނަކީ. އެހެން އެގޮތަށް އެ ޕްލޭން އޮވެގެން ދެން ހަމަ ކޮންމެ ދުވަހަކުވެސް އެ ޕްލޭނަށް މި މަސައްކަތް ކުރަން ކުރާނެ ކަންތައްތައް ތާވަލް ކުރެވި އެ ޕްލޭނަށް ސްޓިކް ވުން. ދެވަނަ ކަމަކީ، ޕްލޭނެއް ހެދިފަ އޮތުމަކީ އެއީ އެއްކަންތައް. އެކަމަކު ދެވަނަ ކަމަކީ، އެ ޕްލޭނަށް ސްޓިކް ވުން. މިހާރު މިއަދު ކުރަންޖެހޭ ކަންތައްތައް މިއަދު ކޮށް ނިންމުން، މާދަމާއަށް އެ ނުބަހައްޓާ، އެ މިއަދު ކުރަންޖެހޭ ކަންތައްތައް މިއަދު ނިންމުން އެއީ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. ދެން ތިންވަނަ ކަމަކަށް އަޅުމެން މި ފާހަގަކޮށްލަން ބޭނުންވަނީ މި އެކުގަ އުޅޭ ކުދިން އިނގޭތޯ. މި ގުރޫޕް އިނގޭތޯ، ތިމަންނާ އެއްކޮށް މަސައްކަތް ކުރާ ގުރޫޕް އެ ވަރަށް ރަނގަޅު ގުރޫޕަކަށް ވެފަ، އެގޮތަށް އަސްލު އުޅުން. އެހެންވީމަ މިސާލަކަށް ގުރޫޕް ސްޓަޑީ ހަދާއިރު ވެސް ރަނގަޅު މީހުންނާ އެއްކޮށް މަސައްކަތް ކޮށްގެން އެ ކްރައުޑުގަ ރަނގަޅު ކްރައުޑަކާ އެއްކޮށް އުޅުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ވެސް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މިހާރު ކިޔެވުމަކީ ހަގީގަތުގަ ހުސް ކިޔެވުމެއް ނޫނޭ. އިނގޭތޯ؟ މޮޅު މީހަކަށް ނުވެވޭނެ ހުސް ކިޔަވައިގެން ހުސް ގޮސް ފޮތަށް ހުސްވެގެންނެއް މޮޅު މީހަކަށް ނުވާނެ. މޮޅު މީހަކަށް ވެވޭނީ އަސްލު ދުނިޔޭގެ އެހެން ކަންތައްތައް ވެސް އެނގިގެން. މިހާރު ވަރަށް ގިނައިން އަޅުގަނޑުމެން އެބަ ކިޔަވަން، އެކަމަކު ގިނަ ފަހަރަށް ކިޔަވައިގެން ގޮސް ކުއްޖާއަކަށް ނޭނގޭ މި މީހުންނާ ވާހަކަ ދައްކާކަށް. އެހެން ނޭނގިއްޖާމުން އޭނަ ކިޔެވި އެއްޗެއް އަސްލު އެހެން މީހަކަށް ކިޔާދޭކަށް ވެސް އޭނައަށް ނޭނގެ. އެހެންވީމަ މި ދަންނަވަން ބޭނުންވާ އެއްޗަކީ މި ކިޔެވުމުގެ ބޭރުން، ފިލާވަޅު ދަސްކުރުމުގެ ބޭރުން އެހެން ކަންތައްތައް ވެސް އެބަޖެހޭ ކުރަން. ކުޅިވަރުގަ ވެސް އުޅެން އެބަޖެހޭ. އަދި މި ދުޅަހެޔޮ ސިއްހަތެއްގަ މަސައްކަތް ކުރަން ކެއުންބުއިން ވެސް ރަނގަޅަށް ބަހައްޓަން ޖެހޭ. ތިމާގެ ނިދި ވެސް ރަނގަޅަށް ބަހައްޓަން ޖެހޭ. ބޯ ހާސްވާ ކަންތައްތަކުން ދުރުހެލިވެ އުޅެން ވެސް އެބަޖެހޭ. އެހެން މި ހުރިހާ ކަމެއް ވެސް އަސްލު ޝާމިލް ކޮށްގެން ކިޔެވުމުގެ އެއްކަލަ ކުރީގަ ދެންނެވި ތާވަލް ނުވަތަ ޕްލޭނަށް މަސައްކަތް ކުރުން މީގެ އެންމެ މުހިއްމު. ދެން އެހެން އަޅުގަނޑު އެންމެ ފަހު ޕޮއިންޓެއް ގޮތުގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ކުރީގަސް ދެންނެވިހެން ކޮންމެ ކުއްޖަކަށް ވެސް މޮޅު ކުއްޖަކަށް ވެވޭނެ. އެ ވަކި މީހަކަށް އޮންނަ ކަމެއް ނޫނޭ. އެހެންވީމަ ތިކުދިން އަޒުމު ކަނޑައަޅަންވީ އަޅުގަނޑު މި ދެންނެވި ޕޮއިންޓްތަކަށް، މި ދެންނެވި ނަސޭހަތްތަކަށް ރިއާޔަތްކޮށް، ތިކުދިން ކަނޑައަޅަންވީ ތިމަންނައަށް ވެސް ހަމަ މޮޅު މީހަކަށް ވެވޭނެ. ވެވޭނެ. އެ އުއްމީދީ ވިސްނުން ކުރިއަށް ނެރެގެން ކުރިއަށް ދާންވީ. ޝުކުރިއްޔާ. އަޅުމެން ހަމަ މި ކުދިންނާ ހަމަޔަށް މިއަދު މި ގެނެސްދިނީ މޮޅު ކުއްޖަކަށް ވެވޭނީ ކިހިނެއްކަން. ތި ކުދިންނަށް ޕްރޮފެސަރ އުގައިލް ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ހިއްސާކޮށްދެއްވައިފި. އެހެންކަމުން ތި ކުދިންނާ އެކު ޕްރޮފެސަރ އުގައިލް މި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަދި ތި ކުދިން ވެސް މި މައުލޫމާތުގެ އަލީގަ ދިރިއުޅުން ބައްޓަން ކުރަން އަދި ކިޔަވާ އިރުގަ ކަންތައްތައް ބައްޓަން ކުރުމުގަ ވިސްނާނެ ކަމަށް އުއްމީދު ކުރަން. އަދި ކުއްޖާ މޮޅުވުމަކީ ވަކި ޚާއްޞަ ކަމެއް. ކުއްޖާ މޮޅުވުމަށްޓަކާ އެ ކުއްޖާގެ ސިކުނޑި ތަނަވަސްކުރުމަށް ވަކި ކަންތައްތަކެއް ކުރަން ނުޖެހޭކަން އަޅުގަނޑުމެންނަށް އުގައިލްގެ ވާހަކަފުޅުން ފާހަގަވެގެން ހިނގައްޖެ. ޕްރޮފެސަރ ފާހަގަކުރެއްވި ފަދައިން ކުއްޖާގެ ސިކުނޑި ތަނަވަސްކުރުމަށްޓަކާ ވަކި ކަހަލަ ކާއެއްޗެއް ދީ ވަކި ގޮތަކަށް ދިރިއުޅުން ބައްޓަން ކުރުމަކީ އެއީ ކޮންމެހެން މި ކުރަންޖެހޭ ކަމެއް ނޫން. އެހެންނަމަވެސް ރަނގަޅު ކާނާ ސިއްހަތު ރަނގަޅު ކުރުމަށްޓަކާ ބޭނުން ކުރަން އެބަޖެހޭ. އެއީ ކުއްޖާ ކިޔެވުމުގަ ވެސް ރަނގަޅު ސިއްހަތެއްގަ ހުރިކަމުގަ ވާނަމަ އެ ކުއްޖާއަކީ މޮޅު ކުއްޖަކަށް ވުމަށް މަގުފަހިވެގެންދޭ. އެހެން ނަމަވެސް ސިކުނޑި ތަނަވަސް ކުރުމަށްޓަކާ، ސިކުނޑި ބޮޑު ކުރުމަށްޓަކާ ވަކި ކަހަލަ ކާނާއެއް ނުހުންނަކަން ޕްރޮފެސަރ ވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމުން އަޅުމެން އުއްމީދު ކުރަނީ އަދިވެސް ކައިރި މުސްތަގުބަލެއްގަ އަޅުމެންނަށް މިފަދަ ތަފާތު މައުޟޫއަކާއެކު ޕްރޮފެސަރާއެކު ވާހަކަ ދައްކާލުމުގެ ފުރުސަތު ލިބިގެން ދާނެ ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ އަދި އަޑުއެއްސެވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރިއްޔާ. ބާއްޖަވެރި އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.